จริญพร มาเห็นหน้าโยมศรัทธาพี่น้องใหม่ พี่น้องไกลพี่น้องใกล้ก็ไหลเข้าว่าอ่างมา โยมพ่อลุงโยมแม่ป้าน้าบ่าวทั้งอ่าวอา มวลศรีกาคณะนางหมู่สตรีทั้งสาวน้อย มารอคอยเอาใจตั้ง โยมทั้งหลายมารอฟังนักเทศน์ดังคณะใหม่ หากโยมพ่อโยมแม่ยังจื่อจำหลานบ่ได้ หลานสิให้ว่าที่นำ สำหรับเจ้าหัวลูกหัวหลาน สำนักเทศน์ศิษย์ สอเสียงธรรม วัดกองศรีบ้านมูลนาง ตำบลโพธิ์ชัย อำเภอโคกโพธิ์ชัย จังหวัดขอนแก่น มื้อนี้สามธรรมาสน์ผู้ใดซื่อจังใดแน่ กะสิบอกโยมพ่อโยมแม่ ผู้ใดรับตำแหน่งใด มื้อนี้แสดงเรื่องหยัง กะสิแจ้งแถลงสู่ฟังเนาะแม่เนาะ สำหรับธรรมาสน์ทางขวามือเจ้าหัวลูกหัวหลาน ธรรมาสน์แรกพุ้นเด้อแม่เด้อ ผู้สีตะหลอกว่าหมู่ หนุ่มกว่าหมู่พุ้นละแม่ ขาวเปิ้นเวินคือจั่งดอกฝ้ายเมืองเลยพุ้นนะ เพิ่นเป็นสามเณรเด้อแม่เด้อ มีชื่อเสียงเรียงนาม สามเณรหรินทร์สุแดงน้อย เพิ่นกำลังสูตรลังเฮียน ถือว่ามื้อนี้มาฝากเป็นลูกเป็นเต้า เป็นลูกเป็นหลาน ชาวบ้านมูลนางทั้งสามหมู่ ถือว่าเป็นลูกเป็นหลานเด้อแม่เด้อ มีการมีงานก็คิดฮอดคิดถึงเจ้าหัวลูกหัวหลานทั้งสามรูปสามองค์ มาเทศน์เฉลิมฉลองงาน บ่ว่าสิเป็นบุญบวช บุญรัฐา บุญกฐิน ทุกงานที่เป็นบุญเป็นงานให้คิดฮอดคิดถึงเจ้าหัวลูกหัวหลาน ส่วนธรรมาสน์กลางเด้อแม่เด้อ เพิ่นผู้ดีปุยลุยอยู่ มีชื่อเสียงเรียงนามว่า พระอาจารย์พนมรัตน์ เพิ่นเป็นพระครูล่ะ บ่ฮู้จักชื่อเพิ่น จักชื่อว่าหยัง เทศน์นำกันดูอยู่ แต่บ่ฮู้จักชื่อแม่เอ้ย พ้อกันหน้างานโลด บ่ว่างานใด ฮู้แต่ว่าชื่อว่าพระอาจารย์พนมรัตน์ อาจารย์พนมรัตน์เสียงน้ำเซาะทราย แล้วก็ผู้ลูก พระอาจารย์ยศธรรมสาโล แนะนำถึงสามธรรมาสน์แล้ว มื้อนี้สิแสดงเรื่องหยัง ก็ยังถ้ารับชมรับฟังเนาะแม่เนาะ บ่แม่นกาแฟก็ออกฤทธิ์แล้ว แต่ลิ้นข่อยพันกันแล้วแม่เอ้ย ปัดกินกาแฟไปสองกระป๋อง คุณโยมเอ๋ย ขอฝากตัวอีกครั้ง อย่าฟ้าวโห่ทั้งเสียง เทศน์บ่ดีก็อย่าพาน ให้โยมฟังเอาเรื่อง คงบ่เปลืองเวลาเจ้าศรัทธาเฮาให้ฟังก่อน เทศนาธรรมมื้อนี้ เรื่องน้ำตาแม่หม้ายเลี้ยงไก่บ่มีโตขัน เรื่องนี้สิเป็นจั่งใดก็ยังถ้ารับชมรับฟังเนาะแม่เนาะ น้ำตาแม่หม้ายเลี้ยงไก่บ่มีโตขัน ยังมีแม่จันทิมา ลาวนั้นเป็นแม่หม้ายผัวตายหนีจาก เลี้ยงลูกน้อยมาใหญ่เอ้ย ลูกละมีลูกอยู่สองคน คนใหญ่ชื่อว่านายโสรตา เป็นผู้ชาย ลูกคนที่สองเป็นผู้หญิง ชื่อว่านางมัลลิกา แม่ใหญ่จันทิมา ลาวก็อดสมอดสาเลี้ยงลูกมา ถึงสิบ่มีสามี บ่มีผัว ลาวก็เลี้ยงลูกมาจนใหญ่ก้าหน้าบานเป็นบ่าวเป็นสาวเนาะแม่เนาะ สำหรับตำแหน่งหน้าที่ของยายจันทิมา มื้อนี้ขอมอบตำแหน่งหน้าที่ของแม่จันทิมา ให้พระอาจารย์พนมรัตน์ มื้อนี้ให้เพิ่นเล่นเป็นแม่เด้อแม่เด้อ เชียร์เพิ่นเด้อ ผู้เฒ่าเฮา เตรียมผ้าเช็ดหน้าไว้ สำหรับตำแหน่งหน้าที่ของลูกชาย ลูกชายกกของแม่ใหญ่จันทิมา ขอมอบตำแหน่งหน้าที่นี้ให้สามเณรหรินทร์สุแดงน้อย ให้มื้อนี้ให้เพิ่นเป็นพระเอกเนาะแม่เนาะ ม่วนบ่ม่วนก็ย่องเอาเด้อแม่เด้อ ลูกหลานกำลังสูตร กำลังเฮียน กำลังฝึก กำลังหัด ถ้าบ่ฝึกบ่หัดก็บ่เก่ง บ่สามารถเก่งได้เนาะแม่เนาะ ก็ต้องอาศัยประสบการณ์ในการฝึกการหัด ในการสูตรการเฮียน สำหรับตำแหน่งหน้าที่ของนางมัลลิกา ลูกสาวแม่จันทิมา ขอมอบตำแหน่งหน้าที่นี้ให้พระอาจารย์ยศ ผู้ที่เว้าแวะๆ บ่เซาตั้งแต่ขึ้นธรรมาสน์มาเนาะแม่เนาะ มื้อนี้เป็นลูกสาว เชียร์กันเด้อพี่น้องเฮา สำหรับเรื่องย่าเลี้ยงไก่บ่มีโตขัน เรื่องราวสิเป็นไปจั่งใดนั้น ก็ขอเชิญญาติโยมรับชมรับฟัง สืบเป็นลำดับสืบต่อไป สามอาจารย์อยู่เขตค่ายเอาใจใส่ยังสมปอง สามเณรหรินทร์เสียงทองมาอ่อยกลอนเรียงบัน พระอาจารย์พนมรัตน์ เสียงสวรรค์ส่ำบรรยายธรรมอันล้ำค่า เจ้าหัวล้าน พระอาจารย์ยศ มีปัญญาบ่แก่กล้ามาเสริมสอนประยุกต์นำ แทรกพระธรรมนำบทเยี่ยมเตรียมมาโปรดพวกท่าน คณะศิษย์สอเสียงธรรมทาน พาพวกท่านเร่งจีก แถลงเรื่องนิทาน บัดนี้สามก้อนเส้าพอยังอยู่ดี หันเข้ามาฟังเรื่องเอาคำกลอนออกมากล่าว เว้าเป็นเสียงยาวๆ ฝากประชาพี่น้องศรัทธาท่านได้รับฟัง ณ วโรโอกาสบัดนี้ ขอมอบตำแหน่งหน้าที่ของแม่จันทิมา ให้พระอาจารย์พนมรัตน์ปรารภเป็นองค์แรก กราบนิมนต์ครับ สืบลำดับพระสัทธรรมเทศนาพุทธวโรโอกาสบัดนี้ อาตมาภาพผู้ได้รับแล้วซึ่งยาจนกรรมสมุทรสมัญญาฉันทานานุมัติ จากพระเดชพระคุณธรรมาสน์โน้นท่านนายกยนให้อาตมาภาพ ได้รับตำแหน่งหน้าที่ของผู้เป็นมารดา บัดนี้หน้าที่นั้น ได้เวียนวกตกมาถึงอาตมาภาพเป็นที่เรียบร้อยแล้ว เพื่อไม่เป็นการเสียเวลาก็จะได้จับสำเนาเข้าสำนวน ทวนบุพประโยคของตนเองสืบต่อไป มีเนื้อในใจความว่า แม่ใหญ่เอ๋ย นามของข้อยมีแล้ว ชื่อว่าแม่ใหญ่จันทิมา เป็นแม่หม้ายผัวตายหนีจาก อยู่กับลูกอ่อนน้อย พอได้เว้าเช้าแลง ไฮ่ก็บ่มี นาก็บ่มี ขอข้าวก้นบาตรเลี้ยงลูกเลี้ยงเต้า จนว่าใหญ่เป็นโพเป็นพาว ตื่นฮุ่งเช้ามื้อนี้คือกัน จั่งแม่นทุกข์ยากลำบากหลายยายเอ๋ย ตั้งแต่เป็นแม่หม้ายผัวตายหนีจาก คันผัวอยู่นำก็ไคแน่ แต่ว่าผัวตายจากแล้วมันแสนเศร้าดอกเกาใจ มื้อนี้จั่งใดก็ตามแต่สิเอิ้นลูกเอิ้นเต้าทั้งสองคนมาปรึกษาหารือ มาเว้ามาจามากล่าวเบิ่งก่อนนา ว่าลูกทั้งสองคนแม่นลืมความเก่าความหลังไปน้อ สิลองจาปากตานสิจาเว้าให้โยมเฒ่าได้รับฟัง บัดนี้ เจริญพรกระโยมท่าน ผู้ที่นั่งรับฟังก่อนแม่ใหญ่เอ้ย อย่าพากันดอกหิวนอน บ่แม่นฟังหมอรำเรื่องนะ ยังโสตามาตังนี้ละ ฟังไอ้นี่ยายเอ้ย อย่าแวะกันดอกไปตัว เด้อพ่อเด้อ เด้อแม่เด้อ กว่าสิได้ดอกพบพ่อตัวหลานหลานี่ยากเหลือ เพราะงานหลายกะเหลือ หาลังเทื่อกะผิดหวัง ไปได้ฟังเจ้าหัวหลานบอกว่าบุญกะหลายล้นนะ อ้าว แต่ว่าผลดอกงานนั้นล่ะ สิเพียงได้ โอ้ย บ่อาจกล่าวนะ โอ้ย เด้น้อ อย่าสิเฝ้ากันว่าก้อยสิเต็มร้อยเมื่อแสดงละ หาบางเทื่อเทศน์ไปแล้วจังสิเสียงบ่แจ้งละ พอเสียงแหบเกินประมาณ แต่บางงานอาจบ่ฟังเฮ็ดให้เสียแต่เพียงน้อยนะ โยมพ่อเอ้ย โยมแม่เอ้ย ไผเด้น้อ คันอยากฟังดอกเสียงข้อย อยากจุใจขอพวกท่านนะ แม่ออกเอ้ย นั่งอยู่นี่ อย่าลืมเด้อ อย่าลืมลุกมาแถมดอกสมภาร ผู้ละ 10 ผู้ละ 5 รับรองฮ้องอย่างบ่แพงนะ แนวฟังกันดอกก้าวแรง บ่ยอดน้อยดอกทำเหตุโพดผิดใจเจ้าหัวหลาน บ่มักเลยดอกแนวนี้ล่ะ คันโยมพ่อดอกโยมแม่ แถมสมภารอยู่เรื่อยๆ เมื่อ อยปานใด เจ้าอรหันต์ทั้งสามองค์นี้กะสิว่า แม่ยายเอ้ย คันบ่เชื่อลองเบิ่งหน้า ไปได้น้อ บ่มักย่องดอก กิ่งบ่พ่อกะโยมดอก กิ่งบ่แม่กะโยมนะ เปิ้นว่าความนอกยกย่องเสมือนดังกัญญาพิษ คุณโยมเอ้ย สามารถปิดดอกชีวาผู้อื่นลงให้ตายได้นะ ฉันก็พอน้อใจให้โยมผู้ฟังได้ย่องนะ โอ้ย เด้น้อ ชาติว่าย่องบ่ขาดตน ได้เงินคำดอกอีกซ้ำ ย่อให้ย่องดอกยังปี เอาละน้อดอกซ้ำนี้ อย่าขี้ถี่ดอกแพงหลาย เด้อยายเด้อ จะได้หยังดอกน้อ เงินบัตรซื้อเลขแห่งเบิดงวดละหลายร้อยนะ เอามาแถมดอกให้ข้อย เจ้าอรหันต์ทั้งสามองค์ได้ตึงบุญดอกตึงนะ สิไว้ไว้น้อด่วนด่วน ข้อยสิแถมให้หมู่เจ้ากะโยมเต้าให้อยู่ดี เจ้าว่าในตอนนี้อันมาเข้านิทานธรรมเนาะ เอาเรื่องนะ ยังมียายแก่เฒ่าผัวตายแล้วตั้งแต่นั้นนะ อยู่ปะปนเนาะเพื่อนบ้านละ มันยากเพียงอนาถา แม่ยายเอ้ย พร้อมบุตรีเนาะบุตตาได้พามเพียรดอกแพงไว้ละ ผัวตายไปแต่ยังน้อย พลอยกระสันกันสวัสด ยามผัวมรณะเมียน บ่มีหม่องสิเพิ่งพา จันทิมาเลยได้เป็นดอกกำพร้า ผัวตายยากเนาะป่านี้ แม่ยายเอ้ย น้ำตาไหล บ่มีหยุด พวกละทมหัวใจเอา พ่ออยากเศร้าเนาะกินข้าวละ ได้น้ำกันให้มันสวง คันสิตายก็เป็นห่วงลูกสองคนผู้น้อยน้อย ต้องหาข้าวดอกสู่กินละ ข้ามเลี้ยงหลง ลูกขาดดันกันดันเดียนนะ ได้ให้แอวหาบิดา จันทิมานางปาดอู พวกละทมน้ำตาย้อย มีแต่อ้อยน้อยเว้า เอาบุตตาดอกมาก่อนนะ พร้อมทั้งตัวดอกลูกน้อย บ่นานสาพอสิมา ลูกคำเอ้ย พ่อหมู่เจ้าเพิ่นไปฆ่า บ่ทันโค้งตาว ดอกขึ้นกาบพากันหลับ สะคำเพง ย่านหมู่แมวพองเป่า ลูกหลับไปนางเลยเศร้า คิดเหตุละดี เว้ากันแลงเจ้ากะชื่นใจนะ พ่อเฒ่าเอ๋ย เจ้าคือมาตายปะข้อยไว้ อยู่กลางไฮ่แก่หมูกา ไปบ่มีดอกวันกลับ ดอกดาวมาคืนคง เสื้อไก่หลวงนอกไก่ตามละ ยามเมื่อคนดอกตอกหาม ยังมีมือดอกทองเต้าดีหนอ พ่อเฒ่าเอ๋ย บาดว่าเจ้านอนตายไป บ่คงดอกดาวจ่อยแม่นไปแท้ดอกอยู่ไส สิหักมีคนมากมาย มันเผือกอยู่กลางดงละ ฝนตกลงละ ดอกหวยหาม แทนสวดพระก็ไหลจือ เจ้าสิไปนรกก่อนอยู่คนใดดีน้อง บอกคงเต้า บอกคงเต้าละ หนาวหัวลมมาจ่อยจ่อย มีเพตุ่มดอกหอกไก่แน่บ่นอนละ ยามเมื่อมีดอกหมอกย้อยละ สิเอาหอเป็นเฮือนเฮา เอาแสงดาว นอแสงเดือนได้เฮ็ดแสงกระบองไตละ อะไรดี แสนอะไรดอกน้ำเจ้า บ่มีเบา น้อเบื่อสวง ถึงนอนง่วงกะบ่ไหว ถึงนอนง่ายกะบ่แล้ว กะนิ่งแก้วอยู่บ่เศร้า ตื่นขึ้นมายามมื้อเช้า ได้นั่งเจ้า ซึมกะถึง ยังเห็นหอยตีน ดอกหอยมือ ที่เจ้าเคยจักสานดอกเอาไว้ ตกกลางคืนยามเฮาไห้ คันแสนเวทนาหนัก แม่ใหญ่เอ๋ย นอนหลับไปดอกสักพัก ได้ตื่นมาเวลาเช้านะ ก็หากหาน้องเขาอ่านกินดอกพร้อมปาบ ยามลูกน้อยดอกเดินขึ้นกว่าลูกดอกสิเหี่ยว นับตั้งแต่ดอกมื้อนั้นจนมาฮอดดอกมื้อนี้ละ สองน้องพี่ไว้ข้าน้อง ลูกทั้งสองดอกหญิงชายใหญ่เจริญดอกมาแล้วนะ แนวใดดีแม่กะตาน พูดจาหวานเนาะตัน ตอบรู้ผิดชอบทุกทุกด้าน ดอกการโทษให้อภัย ลูกของฉันนับว่าพอดอกใส่ได้ละ ผู้ใหญ่ดอกผู้ว่าแม่ใหญ่เอ้ย รู้จักเอาเนาะอาหลวง ขันต่ำสูงนางสอนได้ละ ยายก็เลยเนาะใจกว้างละ ดวงมโน ใสแจ่มปานกุหลาบนอแรกแก้ม เหมือนตายแล้วเกิดใหม่มา สิไปใสมาใสมีแต่คนนับหน้า เพิ่นเรียกว่าเป็นคนดีบารมี คันยอแสงกะดังแสงกะบองใส แตกหาใจดอกน้ำแก้ว ลูกสองคนน้องกับพี่ ย้านคนติว่าดอกบ่ดี จึงถามต่อลูกเจ้าของ โสรัตตาเอ้ย เฮ็ดจะได้สิถูกต้องล่ะ ให้สมว่าเป็นไทยเทิง พร้อมด้วยปริศนาธรรมที่ฮ่ำเฮียนดอกความรู้นะ รู้จักหลวงทั้งห้า รู้จักอาดอกทั้งสาม แม่นเจ้ารู้ดอกแล้วไป มันลิกาดอกลูกหล้าเป็นสาวแล้ว ตนเจ้าฮู้ดอกไปน้อ อันเงินสามน้ำที่นั่นเป็นหน้าที่สติเอา เว้าเบิ่งดูดอกคนดี แม่ได้พาดอกที่ตานนะ ถ้าขาดการดอกหัวข้อ ในคำสอนที่แม่กล่าว ลูกคำเอ๋ย เป็นคนดีน้อบ่ได้ลองจ๋าเว้า ให้แม่ฟังเลย ลูกคำเอ้ย โอ้ย น้อนั่นแล้วนะ โสรัตตะลูกชายตน มัลลิกาลูกหล้าแม่ จำได้บ่คำไก่ขานลูกหล้าเอ้ย ชื่อว่าเป็นคนพาลแม่นอยู่ใสบ่มีรง รู้ต่ำสูงรู้จักไหว้ โสรัตตะเจ้าเป็นชายแม่นเจ้ารู้ดอกจักบ่ ลุงทั้งห้า แม่เคยสอนตั้งแต่กี้ จำได้บ่ลูกหล้าเอ้ย ลองจ๋าปากต้านจ๋าเว้าสู่แม่ฟังเบิ่งก่อนนะ โสรัตตะ ธัมมิกทานวโร โอกาสบัดนี้ อาตมาภาพจะได้ดำเนินหน้าที่ของผู้เป็นลูกชาย สืบต่อไปดังเนื้อในใจความว่า จะกล่าวถึงโสรัตตะผู้ลูกชาย ฟังบรรยายของมารดาสั่งสอนว่า ให้รู้จักคุณจะเป็นบุญในภายหลัง จึงได้กล่าวกับมารดาของตนออกไปว่า คุณแม่เอ๋ย อันว่าลุงทั้งห้าอาทั้งสามลูกก็พอสิฮู้อยู่ พระเพิ่นสอนบอกไว้ มารดาไท้ก็แนะนำอยู่ตัวแม่ครับ โอ้ หมายความว่าที่แม่เคยบอกลางสั่งสอน ลูกยังจำได้บ่ลืมไล่จักอย่างดอกว่าติลูกหล้าเอ้ย คันลูกว่าจังซั่นแม่ก็เล่าดีใจ มีอันใดจ๋าปากต้านจ๋าเว้าสู่แม่ฟังเบิ่งก่อนนะ ว่าลุงทั้งห้าอาทั้งสามแม่นจำได้คักแน่ แนวว่าเว้าแต่ปากฝากแต่ความเฮ็ดบ่ได้ มันก็บ่เข้าท่าเข้าทีปานใดเด้ลูกหล้าเอ้ย แม่บ่ทันได้เสียอกเสียใจปานใดเด้ท้าว ว่าอันใดก็แม่ 5533 แม่นอิหยังก็แม่ เอา อันที่แม่ว่า 5533 บ่แม่นบอกเลขเด้ลูกหล้า บ่แม่นงวดต่อสิมานี่เด้ท้าว เอา ข้อยว่าแม่นเจ้าบอกเลขซั่นเด้แม่ 53 ว่าซั่นว่าน่ะ บ่แม่นบอกเลขบอกเบอร์ดอกลูกหล้าเอ้ย อันที่แม่เว้ากับลูกกับเต้า คือหัวข้อปริศนาธรรมเป็นผู้ชายต้องฮู้จักลุงทั้งห้าอาทั้งสามมันจังสิแม่น แม่เคยสอนบอกลูกไว้ตั้งแต่กี้จำได้แน่นอนบ่ซั่นดอกลูกหล้าเอ้ย แม่เคยสอนตั้งแต่เป็นเด็กน้อย เดี๋ยวนี้นั่นลูกทั้งสองคนก็ใหญ่เป็นผู้เป็นพาวเป็นบ่าวเป็นสาวสู่คู่สู่คนแล้ว แม่ย้านลูกย้านเต้าลืมความเก่าความหลังซั่นดอกลูกหล้าเอ้ย เพราะว่าเฮาเป็นคนทุกข์แม่บ่มีอันใดสิให้ลูกให้เต้า นอกจากคำสอนของพ่อของแม่กับคุณงามความดีนี่ล่ะลูกหล้า คันว่าเจ้าจำได้ ลองจ๋าเว้าสู่แม่ฟังเบิ่งก่อนนะ โสรัตตา แม่ก็สิเสียใจซั่นเด้ท้าว เอาจังซั่นก็ฟังเด้อครับแม่เด้อ ผมสิเว้าสู่ฟัง นี่ ประตูทางนะ กระแสธรรมอันล้ำค่า เป็นทำนองเทศนา หันโสตามาละไว้ สิไขทางบ่อนที่ธรรม อันว่าน้ำบ่อนี้ มันหากแม่นแม่น้ำบ่ใหญ่เลิกยาวไกลนะ แต่มันใสเย็นเลิก ยิ่งกว่าของคงพ้นนี่นะ โยมผู้หมุนปิดก้าน น้ำของฉันคงไหลรอง แม่น้ำสี แม่น้ำพองยุบยังสามารถปิดกั้นไว้ เป็นเขื่อนแข็ง น้ำธรรมะบ่มีฝนบ่มีแล้ง อย่านิ่งนายกายนิ่มนะ ฟังให้ดีเด้อโยม จั่งสิสมกะใจเจ้า เอามโนเอาตัง ฝากหลักลงให้แข็งแกร่ง พลังกายแข็งแรง เป็นส่วนแข็งกันไว้ โสตาตั้งนั้นลัง น้ำธรรมะบ่มีไหลคดคอง คือน้ำแม่ชีมูลนะ เปรียบคือบุญบ่ลำเอียง ซื่อตรงบ่งอคองนะ ไผผู้ใจประสงค์ตั้งกะสมหวังบ่แปรเปลี่ยน บุญไหลบุญไหลเวียน เลี้ยงน้ำใจพวกหมู่เจ้าให้เย็นช่ำอยู่บ่เศร้านะ น้ำเลี้ยงพระน้อสามองค์นะ ฉันที่เว้านั้นไหลผ่านตามดวงจิตนะ โยมผู้ฟังควรคิดอ่านต้องไปตามเรื่องนะ น้ำเมืองไหลมาทอนนะ โยมฟังก่อน อย่าฟ้าวอิ่มนะ เชิญชิมบังน้ำอ้อย อาจารย์ท่านสิป้อนมานะ เสียงเพิ่นหวานชูจา โอจาดื่มแล้วหอมหวนนะ นวลตัวตาวาทวาเสียมตำเนียงทานนะ ส่วนตัวหลานนั้นมันคือเสียงน้ำตาลนะ บางทีจางบางทีข้น คันโยมกินแล้วพ้นท้อง พออดกันผ่อนกายนะ เอาล้างหน้าก็ได้ เลยสิอาบส่งเสียงนะ ก็หากมีคุณหลายประโยชน์ดีพอใจนะ อุปมาโนรานนี้ นำคดีออกมาอ่าน กล่าวตระกูลจันทาน สองพี่น้องเป็นกำพร้า บิดาตายจากแล้ว มารดาเลี้ยงจังแย่มา เดี๋ยวนี้สองกำพร้า เจริญใหญ่ไวขนอง รู้จักกองคุณโน พ่อแม่โตสอนสินะ แต่ว่าที่นอกของท่านนะ มารดาผมปรมกล่าว ว่าอยากรู้เรื่องราว ประเพณีฮีตเข้าคำสอนท่านพุทธองค์นะ คุณแม่เอ๋ย โอ้ย อันว่าลุงทั้งห้า อาทั้งสามเจ้าฮู้ไป ขอบพระคุณลูกทราบดี แม่ทวนขอเห็นของ ลงทั้งห้าได้แก่ญาติพี่น้องนะ ให้ต้องนั่งฟังกระแสนะ ได้แก่ศีลของโยมถือ หรือว่าศีลทั้งห้า แต่ปาณาถึงสุรารวมเป็นห้า ปริศนาเข้าใจบ่ ผู้ถือศีลครบถ้วนสิใส่เหลื่อมของงามนะ ส่วนว่าอาทั้งสามนั้นเป็นหนทางอันยิ่งใหญ่ พระเพิ่นสอนบอกไว้ ให้เฮาลูกผู้ชายนะ ต้องมีธรรมะประจำใจ ให้เข้มแข็งเหนียวแน่นนะ เป็นตัวแทนของครอบครัวได้เป็นชายจริงบ่ปนแห่ ชั่วให้นี้ดีใครเฮา อันความเว้าให้อยู่ของยิ้มนะ อันที่หนึ่งเด้อพี่น้องนะ ได้แก่พวกอาหารนะ ย้อนแนวกินนั้นสำคัญอยู่จุวันขันคำนะ รู้จักทำ รู้จักสร้าง เป็นความดีของน้องพี่ อาที่สองพวกเขาคงรู้ดี ที่อาศัยให้หัวเฮือนบ้านล้วนแต่อานะ คนเกิดมาต้องมีบ้าน ภูมิสถานอาศัยอยู่ แม้แต่กบอยู่ในฮู แม้แต่ปูอยู่ในถ้ำ เขายังเอิ้นที่อาศัย อาที่สามนั้นใจเป็นหนทาง ขอให้คืองานหลังนะ อาชีพคนบนดิน คอยเฮ็ดกินไปตามเพิ่นนะ คนพื้นดินไทยว่าหญ้า คนทำนาเอากาบาล เป็นพ่อค้าหรือหมู่ราชการนะ ต้องพึ่งอาผู้นี้ จั่งพอเลี้ยงว่าครอบครัวนะ ถ้าเอาทำดีแล้ว ทุกข์ก็บ่เกื้องกลัว มีอาชีพทำกินแน่นะ เต็มพื้นดินแหลมทอง โพดว่ามันยังกว้างนะ อาชีพคนมีตั้งหลายหลายด้านนะ การหากินมีหลายอย่าง แล้วแต่ไผสิเลือกเฮ็ด แล้วแต่ไผสิเลือกจ้างงาน เจ้าแล้วแต่ใจนะ ขอแต่ว่าใครได้ถืกฮีตฮอมของคำสอนนะ ที่ยืนเดินหรือนอน ล้วนแต่ทุกข์ทั้งสิ้นแน่นะ คงได้ยินแล้วเนาะท่าน จันทิมาผู้เป็นแม่ แก้ให้ฟังบ่อนถูกต้องเลยขาดข้องนะ แม่นบ่อนใดนั่นล่ะนา สัตตา นั่นแล้ว คุณแม่เอ๋ย ลุงทั้งห้าได้แก่ศีลห้า มีปาณาขึ้นก่อน เว้าเป็นข้อเป็นกลอน ฮอดศีลข้อที่ห้า มีนามว่าสุรา ส่วนว่าอาทั้งสามนั้น อันที่หนึ่งคืออาหาร อันที่สองคืออาศัย ยกตัวอย่างขึ้นก็คือบ้านเป็นที่พักที่พิงตันละแหม อันที่สามคืออาชีพของพวกหมู่คนทุกชั้นได้ทำต่างแต่งกินตันละคุณแม่ ลูกหล้าเอ๋ย ตี้เจ้าเว้ามาแม่ก็ดีอกดีใจอยู่ดอกท้าว ว่าลุงทั้งห้าอาทั้งสามลูกยังจำได้บ่ลืมไล่ดอกจักอย่าง ลูกหล้าเอ๋ย ให้เจ้ารักษาคุณงามความดีอันนี้ไว้ เปรียบเสมือนเกลือรักษาความเค็มจั่งใดก็จั่งซั้นเด้อลูกหล้าเด้อ แม่นี่เสียอกเสียใจในตนเจ้าแล้ว ว่าเฮ็ดได้จำได้อีหลีลูกหล้าเอ๋ย แม่ก็ดีอกดีใจ มีแต่คำสั่งสอนนี่เด้อลูกหล้า สิเป็นสมบัติติดตนติดโตของเจ้านะโสรัตตา ครับแม่ เจ้าลองถามอีมันลิกาเบิ่งดูแม่ เจ้าสิฮู้ มันสิฮู้บ่ซั้นเด้แม่ เอาละ มันลิกาเอ๋ย ตี้แม่เอิ้นลูกเอิ้นเต้าทั้งสองคนมาพร้อมเพรียงเฮียงหน้ากันจั่งซี้ แม่นลืมไปน้อลูกหล้า กุลสตรีอันเฮือนสามน้ำสี่ แม่เคยสอนตั้งแต่กี้ จำได้แน่บ่นาง จาปากตานจาเว้าสู่แม่ฟังเบิ่งก่อนนะอีหล้า ยังจำจื่อได้บ่ลูกหล้า ณ วโรโอกาสบัดนี้ อาตมาภาพจะได้ดำเนินหน้าที่ของสาวมาริกา ดังเนื้อในใจความว่า ฝ่ายว่ามาริกาผู้บุตรสาว ได้ฟังคำมารดาสั่งสอน ว่าให้รู้จักการวางตัว ในครอบครัวจะอยู่เย็น นางก็เห็นกับมารดา มัลลิกาก็รู้ดีเรื่องเรือนสามน้ำสี่ นางจึงเผยวจีกับมารดาของตนออกไปว่า คุณแม่จ๋า คำที่แม่บอกไว้บ่เคยลืมจักเทื่อ ลูกนั้นจำจื่อได้ เอามาใส่อยู่ประจำ เอามาใส่อยู่ซุยามตั๊วแม่ หมายความว่ายังจำได้บ่ลืมไล่จักอย่างดอกว่าติลูกหล้า จ้า มัลลิกาบ่ลืมจักเทื่อแม่ แม่นบ่ จำได้เมิดนั่นละที่เจ้าบอกเจ้าสอนนั่นน่ะ เจ้าบอกว่า เป็นหญิงนี่ธรรมเนียมให้มันคล่อง ตีนผมให้ลำเกลี้ยง ตีนสิ้นกะซ่ามมัน แม่นบ่แม่ ผู้ใดสั่งว่าจั่งซั้นลูกหล้าเอ๋ย จักแล้วว่าจั่งใดซั่นน่ะ แม่คือบ่ได้เคยบอกลางสั่งสอนจั่งซั้นจักเทื่อ เพิ่นว่าเป็นหญิงนี่ธรรมเนียมให้มันคล่อง ตีนผมให้ลำเกลี้ยง ตีนสิ้นให้ลำเพียง ซั่นตั๊วมันค่อยสิแม่นลูกหล้าเอ๋ย จ้า มัลลิกากะหยอกเจ้าเล่นซื่อๆล่ะแม่ มัลลิกาเหลียโตนเจ้าตื่นขึ้นมาเช้าใดก็เห็นแต่เจ้านั่งกู้สู้กู้สู้อยู่ คือสิเป็นตาคิดฮอดอีพ่อผู้ลาวล้มเสียหายตายเสียจาก มัลลิกาอยากเห็นเจ้ายิ้มเจ้าหัวซั่นดอกแม่ เอายามยิ้มแม่ก็ยิ้ม ยามหัวแม่ก็หัวอยู่นั่นล่ะลูกหล้าเอ๋ย แนวว่าคนเคยอยู่นำกัน คันพ่อเจ้าอยู่มีชีวิตชีวาฮอดมื้อนี้แม่ก็สิบ่ได้ทุกข์ระกำลำบากปานนี้ลูกหล้าเอ๋ย ทั้งสงสารบุตราลูกน้อยทั้งสองคน เตี้ยสิใหญ่เป็นผู้เป็นพาวแม่ก็คิดเห็นความเก่าความหลังนั่นล่ะลูกหล้าเอ๋ย แม่นตายไป 10 ปี 20 ปี แม่ก็บ่ลืมคือเก่าเด้หล้าเอ๋ย ความผูกพันก็ยังอยู่ในอกในใจคือเก่านั่นล่ะลูกหล้า อีกจั่งหนึ่ง เฮาเป็นครอบครัวคนทุกข์ ไฮ่ก็บ่มี นาก็บ่มี ขออาศัยข้าวก้นบาตรหลวงพ่อกิน แม่เลี้ยงลูกมาจนว่าใหญ่แล้วจั่งซี้ ย้านคนติฉินนินทาได้สะดอกลูกหล้าเอ๋ย แม่ก็เลยสิมาถามความเก่าความหลังที่เคยสอนลูกสอนเต้า หน้าที่กุลสตรีเฮือนสามน้ำสี่ อันว่าจำจื่อได้ลองจาเว้าสู่แม่ฟังเบิ่งก่อนนะอีนาง แม่นจำได้อีหลีบ่ แนวว่าจำบ่ได้ มีแต่ว่าจำได้เฮ็ดบ่ทำตาม แม่ก็บ่ดีอกดีใจปานใดเด้อลูกหล้า จำได้อยู่ดอกแม่จ๋า สิ่งใดที่แม่เว้าแม่บอกแม่สอนมัลลิกาจำได้หมดละนะแม่ มัลลิกาบ่ให้ผู้ใดมาว่าแม่ได้ดอก มัลลิกาจื่อได้หมดพร้อมทั้งอ้ายโสรัตตา มัลลิกาบ่เฮ็ดให้แม่เสียใจดอกจ้าแม่ คันลูกว่าจั่งซั้นแม่ก็เล่าดีใจลูกหล้าเอ๋ย คันเว้าแต่ปากฝากแต่ความ แม่ก็บ่ดีอกดีใจปานใดเด้อลูกหล้า คันว่าจำได้คักแท้ลองจาเว้าสู่แม่ฟัง จาเว้าสู่พ่อใหญ่แม่ใหญ่เพิ่นนั่งฟังอยู่นี่ เพิ่นก็สิได้ยินนำซะเด้อลูกหล้า เอาเว้ามาให้แม่เบิ่งก่อนนะลูกหล้า แม่ค่อยสิเสียใจ เอาเว้าสั้นๆนี่บ่เสีย อยากให้เว้ายาวๆ แม่น เอานั่งฟังเคี้ยวหมากถ่าเด้อแม่เด้อ เอามุงฆ้องนี่แม่ ฆ้องใหญ่เบ้อเร่อ ทันยินเสียงฆ้องจักเทื่อ ฆ้องบ้านเฮาดังม่วนม่วนตั๊ว โอ้ เห็นบ่ ตีฆ้องขึ้นนี่ฮอดก็นี่ วานเพิ่นละบึกมา บัดนี้นะ หันโสตามาฟังเรื่องนะ สำเนียงกลอนหวานออกแอว มีแต่เสียงล้วนล้วนแค่นั้น หากบ่มีนะ ละธรรมดาเทศน์นี่บ่มีดอกดนตรี ไผเสียงดีก็พอไค ญาติโยมก็ฟังได้นะ เสียงบ่ใสคือตัวข้อย คอยฟังไปอันจอลอ ก็ขมเสียงกับผัวจ๋าเว้าบ่ม่วนหู ละเปิดนิทานไขกระทู้ ฮู้จักบ่ปริศนา อดแน่เด้อ อดสาฟังคงสิเห็นบ่อนป้ายนิทานโยนนะ เอาละเนาะ หันมาไขประตูบ้าน สืบนิทานตำราแจ้งแถลงกล่าว เรื่องนี้ยาวคันยิ่งยืน ฟังแล้วสิอิ่มใจ ผู้เป็นน้อง ผู้เป็นอ้าย พ่อและแม่แห่และบุตร อดใจรอฟังโลด บ่อนนิทานประสานเรื่องนะ เป็นแต่เพียงจะตาอ่านในนิทานเสียวสวัสด ญาเลี้ยงไก่มื้อนี้ตกขันธาโลดบ่มีนะ เลี้ยงไก่แม่สันติจักมิตรมีบ่มีขาน อัศจรรย์เด้อน้อ ผู้ประพันธ์บทกลอนบ่กล่าวแปลกระแสเรื่องนะ ละเลี้ยงบทกลอนฮ้อนตามขาน อย่าเลี้ยงไก่บ่มีขาน คือลูกนั้นเป็นตาหนายเด้อน้อ หาคนจับหาคนบาย ง่ายครั้งเมียขึ้นฟ้า คนเอิ้นโลดบ่มีนะ ละฟังเหตุผลตอนนี้ เป็นหน้าที่มัลลิกา เป็นสาวมาพวมแพง เต็มตึงสองเต้านะ เหลาคิงกลมผมมวยเหลี่ยม เทียมจานเพ็ญมื้อ 14 ใผเห็นแล้วก็นับว่าเป็นสตรีเรียบร้อยงามล้วนทุกประการ พูดจาหวานบ่มีโสม คารมดีสีสง่า โอ้ย สมมารดาเลี้ยงแต่น้อยกำพร้อยซ้ำ พ่อบ่มีนะ หันมาเว้าบ่อนนี้สามสี่มาเฉลย เผยคำคงเอ่ยก่อนออกสอนเสียงนะ อันเฮือนสามแม่ฟังพี่ น้ำสี่บ่ไหลปา รู้จักเอาอาลุงต่ำสูงเสมอเบื้องนะ อันเฮือนสามว่านั้น คือเฮือนผมให้คิดที ฮู้จักสา ฮู้จักหวี เป็นระเบียบเรียบร้อย กะเงาเหลี่ยมเจ้าดังไม้ ส่วนเฮือนนอนนั้นกะได้ปัดกวาดเนาะขัดสีดอกแม่เอ้ยนะ เป็นที่นอนหมอนหมุนทุกวันกะเก็บเมียนนะ เฮือนครัวนั้น รู้จักปัน ฮู้จักแบ่ง ถึงยามเช้ายามแลง แบ่งอาหารพร่ำพร้อม นางโยน้อมใส่แม่นางนะ ละทุกสิ่งอย่างบ่ได้ว่าง น้ำสีบ่ไหลปา น้ำจิตใจบ่ไหลละ เอื้ออารีใจกว้างนะ ซึ่งในส่วงขังเอาไว้ น้ำกินใส น้ำใสลำ น้ำเต้าปูนบ่ให้เขินขาดแห้ง โอ้ย แลงเช้าลูกลามแล้วนา บุญความดีจนว่าได้เซ็งสาเนาะไปไกล ให้ได้ยินก็ถามหา สาลือโฮมทอนนะ ฝูงพะมอนไกลๆ ไหลมาโฮมดอกดมกลิ่น หอมดอกไม้ในแผ่นดิน แม่นสิหอมอูดเอากายแล้วกะเล่าหายนะ ละส่วนความหอมนาอาจไทยเนื้อละไมมันลิกา แม่นสิมีผู้ผ่าป่าดงดอกกวางกันนะ ละส่วนความหอมของนางนั้น ยังหอมไปได้ไกลกว่า หอมสดชื่นบ่หมองหัว หอมขึ้นเหนือล่องใต้ แม่นหอมได้ว่าสัวทางนะ ยกเหตุผลขึ้นมาอ้างเรื่องหอมชอบของนาลีนะ ฝูงคุณโยมผู้มาฟังโปรดจดจำคำคืนอย่าคืนเดือนนะ เอวังที่ดอกลงนี่ เรื่องเฮือนสามดอกน้ำเสีย เหตุบ่อนใดให้แม่ว่าเอาพะนางลานะ สิจื่อเอาสันดอกนางนะ อีแม่เอ้ย น้อ คุณแม่จ๋า สิ่งที่ลูกเว้ามื้อนี้เมื่อกี้นั่นถืกบ่น้อแม่ โอ้ อันเจ้าว่ามาในวันหนึ่ง อันเฮือนสามน้ำสี่ถืกบ่ว่าติลูกหลา จ้า อันเว้าเลี้ยงถืกกะถืกอยู่ดอกอีหล่าเอ้ย แต่ว่าแม่หังฟังบ่ทันซั่นเด้ ฟังบ่ทันว่าติแม่ แม่นเว้าเป็นข้อๆ ให้แม่ฟังเบิ่งก่อนนะ เฮือนสามน้ำสี่ เฮือนสามมีหยังแน่ น้ำสี่มีหยังแน่ สะดอกลูกหล่า เอาเว้าใหม่ทบทวนใหม่เบิ่งก่อนนะอีนาง เอาคันจั่งซั่นฟังเด้อแม่เด้อ เฮือนสามนั่นมันคือเด้อแม่เด้อ เฮือนสาม เฮือนที่หนึ่งก็คือเฮือนผม เฮือนที่สองก็คือเฮือนนอน เฮือนที่สามก็คือเฮือนครัว เก็บเมี้ยนเรียบร้อย บ่ให้ตกบกพร่องจั่งใดซั่นล่ะแม่ ส่วนว่าน้ำสี่ น้ำสี่นั่น ข้อที่หนึ่งก็คือน้ำกิน ข้อที่สองก็คือน้ำใช้ ข้อที่สามคือน้ำเต้าปูน เอาบูชาเทพเจ้าผู้มาเฝ้ารักษา น้ำที่สี่นี่สำคัญกว่าหมู่เด้แม่ สำคัญจะไดก็ว่าสำคัญกว่าหมู่ลูกหล่า สำคัญแบบใดเว้าสู่แม่ฟังเบิ่งก่อนนะอีนาง น้ำที่สี่นั่นคือน้ำใจของหล่ามัลลิกาให้ผุดพอง ยามเมื่อมีพี่น้องมายื้อย่องยาม อย่าสิตึงตั้งเต้นกลางเฮือน ให้คอยเบิ่งให้คอยทบคอยตื่น พะนางหล่ากังยังงาม ถืกบ่แม่ มาว่าดีแท้อีหล่า มันเป็น ไคตัวบ่มีเด้อนางเด้อพร้อม เอาละลูกหล่าเอ้ย ลูกทั้งสองคนเว้าสู่แม่ฟัง แม่ก็เสียอกเสียใจว่าลูกทั้งสองคนจำได้บ่ลืมราย ทั้งลูกหญิงลูกชายจำได้จั่งซี้ แม่ก็เล่าดีใจลูกหล่าเอ้ย ให้หมู่เจ้าทั้งสองคน สร้างคุณงามความดีไว้ เปรียบเสมือนเกลือรักษาความเค็มจั่งใดก็จั่งซั่นเด้อลูกหล่า เมื่อแม่จันทิมาได้ฝากอบรมลูกสาวและลูกชายของตนแล้ว ก็ได้แต่คอยนั่งภูมิใจในตัวลูกทั้งสอง ก็มีนักการะครั้งนั้นแหละ หลังจากนั้นโจรัตตะและมัลลิกาได้ตั้งหน้าทำความดีตามหน้าที่ของบุตรธิดาแล้ว อยู่ต่อมามัลลิกาได้แต่งงานกับลูกชายของเศรษฐี โจรัตตะก็เหมือนกัน ท่านเศรษฐีได้มาขอเอาไปเป็นลูกเขยเช่นเดียวกันกับน้องสาว ก่อนที่ทั้งสองจะจากบ้านเดิมไปสู่ตระกูลของเศรษฐี โจรัตตะจึงพูดกับมารดาของตนออกไปว่า คุณแม่เอ๋ย แม่นว่าลูกไปแล้ว สิบ่เล่าลืมป๋า สิเที่ยวไปเที่ยวมา ส่งแกงแลงเช้า แม่นผมบ่ได้มา มัลลิกาก็สิมาอยู่ดอกครับคุณแม่ ว้าเจ้าเว้าว่าเจ้าว่าลูกทั้งสองคนกะสิไปเป็นลูกไพร่ลูกเขยเศรษฐีทั้งสองคนอีหลีสะติลูกหลา จั่งซั่นล่ะครับคุณแม่ โสรตะลูกชายตน มัลลิกาลูกหล่าแม่ เดี๋ยวนี้แม่กะเฒ่าแก่แล้ว หากินเองกะบ่ได้ ขอให้ลูกนั้นคิดดู ลูกทั้งสองกะต้องฮู้ เมื่อไปอยู่มีความสุข ปะแม่นอนทนทุกข์อยู่ผู้เดียวซั่นบ่หล่า ค่ำมาแลงมาแม่สิจ่าปากตาน สิจ่าเว้าต่อผู้ใด เคยกินข้าวฮ่วมพา เคยกินปลาฮ่วมโต คันไปแล้วจั่งซี้ลูกเต้าสิปะปล่อยไล่วางแม่บ่ ลูกหล่าแม่มาคิดกะดอกกะเดียแต่ละลูกหล่า โสรตามัลลิกาลูกที่รักทั้งสองของแม่ คุณแม่จ๋า เจ้าบ่ต้องเป็นห่วงดอกแม่ ถึงแม้นว่าอ้ายโสรตะกับมัลลิกาสิไปมีครอบมีครัว แต่จั่งใดก็สิกลับคืนมาเบิ่งเจ้าคือเก่า อ้ายโสรตะก็สิฝากเงินมา มัลลิกาก็สิฝากเงินมา เดือนหนึ่งสิบ่ 30,000 เตินพุ้นติแม่ มาเว้าเป็นตาให้แม่ดีอกดีใจแต่ละลูกหล่าเอ้ย แม่นเป็นจั่งใดก็ตามแต่ แม่นว่าลูกทั้งสองคนสิไปเป็นลูกไพร่เศรษฐีลูกเขยเศรษฐี แม่ก็อดเป็นห่วงคิดนำอยู่บ่เลิกบ่แล้วคือเก่านั่นล่ะลูกหล่าเอ้ย แนวเคยว่าคนเคยอยู่นำกันกินนำกัน ไปก็ไปพร้อมๆ กัน ยามค่ำมาแลงมา แม่สิจ่าปากตานจ่าเว้าต่อผู้ใดลูกหล่า คันแม่นไปอีหลีนั้น อย่าถิ่มอย่าปะอย่าปล่อย อย่าละอย่าไล่แม่ ให้แม่อยู่โดดเดี่ยวเดียวดายเด้อลูกหล่า ให้ฮู้จักมาเยี่ยมยามถามข่าวแม่แหน่ เดือนละเทื่อสองเทื่อแม่ก็ดีอกดีใจดอกลูกหล่า แนวไปแล้วมีจ่อยมันก็บ่ดีเด้อลูกหล่าเอ้ย เหลือตนสงสารแม่แหน่เด้อเฒ่าลูกหล่า บ่ไปเลยดอกแม่เอ้ย สิหมั่นไปหมั่นมา เปลี่ยนกันไปเปลี่ยนกันมา อาทิตย์นี้อ้ายโสมา อาทิตย์ต่อไปข่อยมา แม่สลับกันไป แนวกิน ผลหมากรากไม้ บ่ให้เจ้าอึดเจ้าอยากแม่ อ้ายโสจะว่าจั่งใด เจ้าสิให้คำมั่นสัญญากับแม่บ่ อ้าว อ้ายก็สิให้คำมั่นสัญญากับแม่คือเก่าตั๋วมัลลิกาเอ้ย กาเอ้ย อย่าสิกาซื่อๆ หลาย คันจั่งซั่นก็เว้าให้แม่ฟังเมื่อกันนะ อ้ายสิให้คำมั่นสัญญาแม่ว่าจั่งใด จั่งซั่นก็ฟังเด้อคุณแม่เด้อ ลูกสิให้คำมั่นสัญญากับแม่ เอาเว้ามาเบิ่งก่อนนะลูกหล่าเอ้ย มีความในจิตในใจจั่งใด คันไปแล้ว สิมาเยี่ยมยามถามข่าวแม่หรือว่าบ่ จ่าปากต้านจ่าเว้าว่ามาเบิ่งก่อนนะลูกหล่า มันนี่นะ โสรัตตา อุตสาวานะ สิปองจำเผายกเอาเข้าเอาของเนื้อตอน ยกเอาข้าของกุศลนะ ตอนมารดาได้เลี้ยงกันเปลืองเข้าข้าน้ำนมนะ เปิ้นเลี้ยงยากจนสิล้นนะ หนักบ่จมแม่ทนเอานะ เปิ้นเลี้ยงด้วยความรักคอยถนอมทอมตัวนะ ละยามหนาวกุมแพรผ้า เปิ้นได้นาเปิ้นกะหอม ยามว่าลมพัดต้องหนาวตะวันสันสายในนอนนะ ชั่วหรือดีแม่บ่อาย เลี้ยงจนใหญ่ให้มีโชคดีนอ เฮาสนุกบนความทุกข์ของแม่เฮามาพอแล้วนะ บัดนี้สิได้ไกลมารดาแก้วไปตะโกนเมียก่อน ลูกผู้สิไปบ่ให้เดือดร้อนถึงทานแม่เจ้าของนะ คุณแม่เอ๋ย ต้องเดือดร้อน ผ้าผ่อนอาหารกิน สิ่งใดดีสิหามาตอบแทนพระคุณแก้ว แนวใดดีสิหา แนวใดแม่สนใจ ลูกทำได้สิหาจอง เงินลูกมีสิส่งให้เอามาใช้ทุกๆวัน บ่ให้แม่นั้นโศกกัน สิพันพรให้มีสุข สิบรรเทาความทุกข์ของแม่ตนให้เหมือนเกลี้ยงนะ เหลืองเป็นเหลืองบ่เป็นเสี้ยว เป็นแผ่ลายโปกาล ความมุ่งหมายโลกจะบานยกใจหัวลูกไว้ตนเจ้านั้นเสียคำมีนะ คำสัญญาลูกบอกย้ำนะ เว้านำนำบ่ลืมลงเด้น้องนะ สิยืนตรงบ่ยอมกดท่อเม็ดงาคันขาหินนะ บาดยามตายอย่าให้ดินถมหน้า ถ้าลูกผิดสัญญาให้กะแห้งลากแก่ ถ้าลูกลืมคำแม่ ให้พบความเดือดร้อนไปหน้า อย่าจะลืมนะ ไปทางใดให้หมู่คนได้เอิ้นมา ลืมแม่เคยกินนมให้ตกตมตกทาน ปากอบายภูมิพื้นเด้อ ลาคนแม่เอ๋ย โอ้ย ลูกบ่ฝืนหันกามนะ ขอบูชายกขึ้นใจ บูชาแม่จนสุดใจ ขอเลี้ยงแม่ตลอดเฒ่า จึงถึงเฒ่าดอกแก่ตาย แม่คงฮู้ตลอดไข ลูกของแม่ก็จดจำ ที่เชื่อคำมารดา บ่ฝ่าฝืนบ่คืนเดิม ถือว่ามีคุณล้น บุญเหลือตนที่มีแม่ แก้ให้ปลุกลูกให้ตื่นขึ้นจนได้ว่าลูกมีนะ ลูกบ่เว้ายืดเยื้อ เชื่อลูกโลดทูลหัว แม่อย่ากลัวสิผิดหวัง ลูกบ่ลืมคุณแท้นะ ขอแวะลงเนาะตรงนี้ คำสัญญาลูกให้แม่ ขอแก่ญาติพี่น้องให้ติดตามเรื่องแม่นต่อไป ไก่โตใดมันสิได้ขันเก่งหรือเจ้าขัน อัศจรรย์เด้เนาะ ปากบ่มีสิขันทาน เป็นตาหนายังน้อย คอยฟังไป พวมไก่หมอ บ่ทันโดนก็ได้พอ ได้ลงหมอนะ สดน้ำแกงนั่นละนา ศรัทธา โอ้ย นอน นอน นั่นแล้ว คุณแม่จ๋า อ้ายโสลาวก็ให้คำมั่นสัญญาแล้ว ส่วนมัลลิกาก็ให้คำมั่นสัญญาคือกันล่ะแม่ ครับ แม่นจั่งใดมัลลิกาก็สิเที่ยวเวียนไปเวียนมา มาเยี่ยมแม่ เปลี่ยนกันพี่กับน้อง มาริกาน่ะ ถ้ามาริกาลืมคำมั่นสัญญา ให้ฟ้าผ่าโลดแม่ ให้เป็นหมาขี้เฮือน ให้เป็นผีบ่มีญาติโลดแม่ โอ้ เอาปานนั้นติ เฮ็ดได้ทำได้ คือเจ้าของเว้า คือเจ้าของว่าบ่ล่ะลูกหล่า อ้าว เฮ็ดได้ทำได้หมดละแม่ มาริกาบ่ถิ่มบ่ปะจั่งใด หัวเด็ดตีนขาดก็บ่ถิ่มบ่ปะ สิเที่ยวไปเที่ยวมาเบิ่งแยงเจ้าพี่กับน้อง อ้ายโสกับมาริกาก็สิเที่ยวเปลี่ยนกันไปกันมานี่ล่ะแม่ เอาล่ะลูกหล่าเอ๋ย กับลูกทั้งสอง รับรองจั่งซี้แม่ก็อุ่นใจไปลูกไป คันเป็นจริงแม่นี่ขออวยพรให้ลูกทั้งสองคนมีความสุขเด้อลูกหล่าเด้อ คันแม่นไปแล้วให้โค้งต่าวคืนกลับ มายามแม่แน่เด้อลูกหล่า ปีละเทื่อสองเทื่อแม่ก็บ่ว่าดอกลูกหล่า อย่าถิ่มอย่าปะแม่เด้อลูกหล่า คันจั่งซั้นมาริกาสิไปเด้อแม่เด้อ ให้เจ้ารักษาสุขภาพเบิ่งแยงเจ้าของ อยู่นำบ้านนำเมืองเพิ่น มื้อใดว่างก็ไปจังหันจังเพล ไปจำศีลนำเพิ่นเด้อแม่เด้อ มาริกาไปก่อนเด้อแม่ เป็นจั่งใดผู้ฟังเรื่องการเทศน์เสียงประยุกต์ใหม่ ในนิทานย่าเลี้ยงไก่แต่บ่มีโตขัน ท่านรู้จักแล้วบ่ เป็นหยังน้อจั่งบ่ขัน จากมื้อนั้นจนมาฮอดมื้อนี้ สองน้องพี่เคยไปมา ส่งอาหารปูปลาเปลี่ยนกันมาคือว่าว จันทิมาแม่ยายเฒ่าถืกจริงคือลูกว่า โอเด้น้อวาสนา ว่าสิดีผัดเกิดร้าย ถึงตอนท้ายผัดลาวแมง ว่าสิท่วมผัดเกิดแล้ง ลูกบ่แต่งกระทำตาม น้ำเลยกลายเป็นต้มฝาด ขมกลายเป็นเปรี้ยว เดี๋ยวนี้จันทิมาเฒ่า ได้เซาหาคือแบงค์ยี่ ได้หลายเดือนกลายเป็นปี ลูกบ่มาลำเยี่ยม แม่นคอยได้กระเป๋าดาย คิดต่อน้องและอ้าย กะว่างเปล่าลาวเลยอุก ลูกไผเป็นคือลูกยาย คงหวนฮนอยู่คือบ่า ปริศนาพ่วมเผยอา เฒ่าแม่จันทิมาอดมาเว้าออกเอ่ย เผยความตมโศกเศร้าให้โยมเจ้าได้รับฟังเบิ่งกันนะยายเอ้ย แม่ใหญ่เอ้ย มาเป็นจั่งซี้น้อ ตกมาปีสองปีมามิดซิลีแท้ยายบัดนี้นี่ มื้อใดก็นั่งตะข้องคอยท่า เดี๋ยวว่าลูกทั้งสองคนสิกลับมาเยี่ยมแม่ จากวันกลายเป็นเดือน จากเดือนกลายเป็นปี ก็คือบ่มีวี่แววน้อ แม่นอยู่จั่งใดกินจั่งใดน้อ โสรัตตามาริกาลูกหล่าเอ้ย แม่นยากคักยากแน่ซะบ่ลูกหล่า จนบ่มีเวลามาเยี่ยมยามถามข่าวแม่ซั้นติ มื้อใดแม่ก็ได้นั่งตะร้องคอยเหลียวสองทางว่าลูกสิมาหาแม่ใหญ่ ผู้ใดเขาก็ว่าข้อยเป็นดองเศรษฐีบ้านมุ่นนาคก็ได้ยาย แต่ว่าเดี๋ยวนี้ติ พริกก็อยู่เฮือนเหนือ เกลือก็อยู่เฮือนใต้ หัวคิงไคอยู่บ้านเพิ่น มีแต่แนวขาดเขินเงินคำกำแก้ว แนวสิใส่ก็บ่มี โอ้ย อยู่จั่งใดกินจั่งใดล่ะ บ่เหลือตนสงสารแม่ติเท้า มาคือบ่ส่งข่าวส่งคราวมาหาแม่แน่น้อ ทั้งโสรัตตะทั้งมาริกาลูกหล่า บาดจั่งใดก็ตามแต่ละแม่ใหญ่ นับมื้อนับวันจากวันกลายเป็นเดือน จากเดือนกลายเป็นปี ก็บ่เห็นวี่แววลูกเต้าสิมาหาจักเทื่อ ข้อยสิเก็บเอาสิ่งเอาของเอาเสื้อเอาผ้าไปติดต่อยห้อยตามหาลูกหาเต้าเบิ่งก่อนนะ หาเขาเหลือตนสงสาร หาเขาให้อาหารการกินพอได้มากินสืบมื้อ หาได้เสื้อได้ผ้าพอได้มานุ่งมาถือ จั่งใดก็ตามแต่ จักสิพ้อบ่พ้อ จักสิเห็นบ่เห็น จักเป็นเวรเป็นกรรมจั่งใดน้อนี่น้อ บัดนี้นะ มองเบิ่งเบยโลกเบิกฟ้า หน้าผาเกียงเบยสดใส มีโคไรดอกหน้าบางละ หน่วยพระจันทร์บ่ขาวจานนะ หันมาจากแม่ยายเฒ่า บ่มีบ่าวเอ้ย น้องเอ้ย สวง ดวงมนุษย์น้องบ่กว้างลดทันตื้อดอกอยู่ใน เฮ็ดบ่ออกบอกบ่ได้ ลูกผู้ใหญ่บ่มาหา อกเป่าได้ เมียนางของน้องดอกเลอายละ จนกายจอย ดอกสุบหอมแม่ใหญ่เอ้ย ตอมวันได้กะเลย เมียดเกียดบอดตึงสิเป็นได้ ใจเคยใส่กลายเป็นคนนะ คนหัวเอ้ย เจ้าไปอยู่ขันใสน้อ เจ้าสิรู้จักบ่ ว่าแม่น้อความเดือดร้อน ปานไฟกี้ดอกอยู่เผานะ เนื่องเดือนกายแล้วหมู่เจ้า แม่นางเจ้าได้คอยหา ยามเช้ามา แม่ทอนพวกได้นางงอยสานจอย 2-3 เดือนก็เลยเข้านานนานไป เป็นปีหนึ่ง เป็นปีหนึ่ง โดยน้องเฮ็ดดอกบ่ถึง ว่าสิเป็นดอกจังสิเต็มที่แย่ดอกแก่ลวงนะ ฟ้าเอ้ยน้อง จางเป็นฟ้าดอกอ่องปองนะ ม่วนบ่สองละเลย เงาหอยเมียละสิคอย กะคอยอายตามลูกงัวน้อจ้าโอ้ สามกับเนียมน้อไกลอมนะ แม่นจมไปกะไลกินละ นวลทวีนน้อลูกน้อย กะคือดำว่าดังเดียวนะ เขียวเอ้ยน้อ เจ้า พวกเกี่ยวดอกใบหวานนะ แม่ทำผิดดอกทำพา เมียทำผิดดอกทำพาน อันใดน้อ บอกโป่งเต้า บอกโป่งเต้า โสรัตตาเอ้ย เจ้าเป็นบ่าวมันลิกาลูกสาวลืมเมียแล้วบอก คือบอกโป่งดอกดาวมา เดี๋ยวนี้น้อ เมียน้อ ตำคนดอกเป็นบ้า จิตบ่เที่ยงละน้อไหลลง ใจพาโว ได้งูหา ตำลูกงัวน้อบีโอ ดอกทางแก่นนะ แง่หลายดี พอปานแง่ดอกหินก้อนนะ คิดฟันหลาย พอปานแก้วที่คอลอนนะ แม่ใหญ่เอ้ย เคยว่าเคยกินน้ำ เคยกินข้าว นำลูกอ่อนนะ บ่ได้กินแต่ละมื้อ อีกแพ้ผ้าได้นุ่งเถื่อนนะ เดี๋ยวนี้น้อ จั่งแม่นมืดดอกเอิดเตือ สามตึกรวมดอกงุ้มหัว คว้าหาใส่กะเลย มิดเกียด บ่ถึงเรื่องแนวกินกะเมิดสิ อาศัยกิน โอที่อยู่ดอกเงินไก่ โอที่เปื้อนน้อ คันเห็นใจ บางมื้อก็ได้ปอนนะ แม่ใหญ่เอ้ย ทั้งเสื้อผ้าดอกอาภรณ์ อีกเงินคำเพิ่นกะให้ พอได้เก็บปะตังละ คิดแล้วบ่ดอกอาจยัง นอนนั่งบ่มีไหว ยายสิไปดอกถามดูดอกลูกรุ่นดอกสองน้อยละ ไอ้ที่ไปดอกตามคอย เดินทางไปน้อหาลูก ทุกคนนั่งอยู่นี่สิเห็นพร้อมแน่บ่น้อ คันบ่ไปก็สิบ่พ้อกัน สนเงื่อนปริศนา ไปบ่โดนกะคืนมา ได้พบกันดอกเด้อท่านนะ ลงจากเฮียนเตรียมของจอละ น้ำตาน้องดอกไหลหลั่งแม่ใหญ่ คิดอาจโหเนาะอาจทาง ทางแห่งไกลแดดแห่งเอิ้นซ้อนอายละ วาสนานั่นละเด้อละ ศรัทธา เอ้ย โอ้ย นั่นแล้วนะ เมื่อยายจันทิมากล่าวเสร็จเช่นนั้นแล้ว ก็เตรียมข้าวของเท่าที่มีลงจากบ้านเพื่อจะไปอาศัยลูกทั้งสองก็มีนาการะครั้งนั้นแล อรุณเบยเบิ่งฟ้า ส่องมายังโลกา ปะสุทาเพิ่นสว่าง หายจางโลกให้เห็นทาง มวลหมู่สัตว์ซ้ำเจือ ได้หาเลี้ยงไปเยี่ยมทาง แจ้งมาแล้วบ่หยุดยั้ง ได้เฝ้าฟังออกหากิน นะ ตามพื้นดินแหลมทองโพด ฟองใจหาไทยกว้างนะ อาชีพคนนั้นหลายด้าน การหากินมีหลายอย่าง แล้วแต่ไผสิเลือกจ้าง งานจ้างก็มากหลายนะ มีผู้ดีมีผู้ฮ้าย ทุกขอบข่าย การงานราชการเจ้านาย สูงต่ำกลางกว่าชายนะ มีคุณนายมีลูกจ้าง อาศัยกินเงินเดือนจ่าย ผู้เป็นเจ้าเป็นนาย ถ้าเงินเดือนบ่เลื่อนขั้น มันอัดอั้นอยู่ว่างบ่ ผู้ลางคนเพิ่นนั้นรวยเอากะดอ เป็นเจ้าพ่อมีเงินหลาย ยายเอ้ย ถ้าคนตายกะถมเทว่าแต่มีคันเงินจ้างนะ เดินผิดทางกะหลายล้นนะ เป็นของดีกลายเป็นตัว ขายฮอดตนขายฮอดตัว พอได้เงินใช้ประทังท้องให้อิ่มหนำนะ ผู้บ่มีแฮงจำนะ ลำบากนำแสนเข็ญนะ แสนลำเข็ญกะจำยอม ย้อนบ่มีคือชาวบ้านนะ ผู้เพิ่นรวยมีเงินล้านนะ เอาคนจนอยู่ตามวาง อยู่ตามวาง หาทำงานรับจ้างไปตามเพิ่นวาสนานะ ฟังเสียงหวนหวนฟ้า กำไฟแก่หนัว ฤดูฝนที่ไว้เม็ดอาบจะลมพรมเพนนะ ออกมายืนสายตาจ้องนะ มองโลกาไปจักงา ย้อนกล่าวถึงโจรันตา พวกมันเอาอยู่อย่างทางนี้อยู่สบายนะ ลืมฮอดเขตฮอดไทย แม่ยายยามมันดานะ คนเคยไปเคยมา แม่เจ้าของบ่ไปเยี่ยมนะ อยู่ต่อมาอาศัยทางผู้เป็นน้องนะ คงสิไปยามแม่ เฮาบ่ไปก็ยอมได้ ของใจน้องถึงทรงถึงนะ เดี๋ยวนั้นเฮามาได้อยู่ยังบ้านหลังใหญ่เฮือนหลังจวนนะ สิว่าลืมลุงอาแม่เจ้าของก็เป็นได้นะ ไผสิตีก็ตามแล้ว ไผสิเตือนก็ตามสร้าง ไผสิมากล่าวอ้างอันหูน้อยบ่ยังฟังนะ ลืมฮอดแม่ผู้ยังทางบ้านเก่าเคยมีสุขนะ ลูกผู้ชายบ่ไปให้น้องเจ้านั้นไปเยี่ยมนะ แต่เที่ยวไปก็หลายครั้งนะ ย้านเมียจังจึงเจ้าอยู่ แม่นผู้ใดสิว่า ขอก็ตามแท้แต่สิว่าไปนะ ตอนนี้หยุดพักไว้ บ่อนโตไก่มันแข็งขันนะ หันไปฟังน้องเจ้าตนผู้ที่เที่ยวไปเยี่ยมนะ เทียมกับจริงสิเห็นแล้ว แนวเข้าขันไก่สิหมอ เป็นอีหยังกะบ่ฮู้นะ โตข้อยนะ จ้างบ่ขานอันละนา ศรัทธา เมื่อโจรัตตะคิดดังนั้นแล้ว เขาก็อยู่อย่างมีความสุขโดยไม่ได้ห่วงใยผู้เป็นมารดาของตนเลย คิดแต่เพียงว่าน้องสาวของตนคงจะไปเยี่ยมมารดาของตนเป็นประจำ เขาก็ไม่รับรู้อะไรว่าอะไรเป็นอะไร เขาจึงอยู่อย่างมีความสุขโดยไม่สนใจผู้เป็นมารดาเลย ก็มี ณ กาลครั้งนั้นแล บัดนี้นะ ฤดูกาลวันคืน หมุนเวียนธรรมชาติ ไผบ่อาจยับยั้ง หรือทอนบั้นว่าเปลี่ยนแปลง ถ้ามีแล้งแล้วกะเล่ามีฝน มันปะปนนอกันไป คู่เสมอเพียงพร้อมนะ ถ้ามีผอมกะมีอ้วน ปะมวลกันเป็นคู่คู่ คือจั่งดูกับขี้คร้านนะ แล้วแต่ว่ามานะ ละมีสามีแล้วภรรยาก็เป็นคู่ จั่งค่อยมีบุตรได้นะ ถ้ามีไสก็มีคุณ แม่นมีบุญก็มีบาป ทราบกันมาตั้งแต่เขาดอกคนเฒ่าเพิ่นกล่าวขาน คำว่าดื้อกับด้านคนละอย่างแต่คำเดียวนะ ไล่กันมาแต่นั้นเหิงนอ พุทโธเพิ่นสอนไว้นะ เป็นนิทานปัญหาเขา เอามาจาเว้ากันใหม่ ย่าเลี้ยงไก่ไว้แนวใด ห้าโตคันบ่พอ โอ้ยเนาะนี่คิดอยากฮู้นะ แนวเฮาคิดดอกบ่ทั่ว ให้ทั่วมัวทำผิด บ่ถึงปัญหาธรรมจั่งค่อยคาปัญหาแก้นะ แวะมาจาให้ถึงหม่อง ข้องขนานดอกสีปองเด้นอ มัลลิกาผู้มาคอง ดังกินมูลอยู่กำเพีย คิดเห็นแต่แม่เจ้า คันแลงเศร้านะ ได้บนหาสันดอกน้ำนะ อีแม่เอ้ย โอ้ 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 โอ้ย นอ ใหญ่เอ้ย ตั้งแต่ข้อยจากอีแม่มา ปานนี้เจ้าลาวสิอยู่จั่งใดใหญ่เอ้ย ก่อนสิมาข้อยก็ให้คำมั่นสัญญา ว่าสิเปลี่ยนกันไปกันมากับอ้ายโสนั่นน่ะ ตกลงกันว่าสิไปเยี่ยมลาว ส่งข้าวปลาอาหาร ส่งเงินส่งทอง จนปานนี้ล่ะใหญ่เอ้ย โดนแล้วข้อยบ่ไปเยี่ยมอีแม่ เจ้าลาวสิอยู่จั่งใดกินจั่งใด ข้อยก็คิดนำอยู่ดอก แต่หังยากนำลูกนำผัว ยากนำเฮือนนำซานใหญ่เอ้ย แนวเป็นเศรษฐีเนาะ เป็นลูกสะใภ้เพิ่น อยู่นำปู่นำย่าก็เกรงใจ คันสิไปสิมา คันสิเอาแม่มาอยู่นำก็เกรงใจผัวอีกนั่นล่ะ ข้อยเลยว่าสิไปถามเบิ่งอ้ายโสเบิ่ง ว่าลาวได้ไปเยี่ยมอีแม่บ่ ได้เอาเงินไปให้อีแม่บ่ ได้เอาแนวกินไปส่งแม่บ่ซั้นเด้ มื้อนี้สิไปถามเบิ่งอ้ายโสเบิ่งกันนะ เมื่อมัลลิกาพูดแล้วก็เดินออกจากบ้านของตน มุ่งหน้าไปที่บ้านของพี่ชาย เพื่อถามข่าวมารดาของตน เมื่อไปถึงแล้วจึงเอ่ยถามพี่ชายว่า อ้ายโสเอ้ย อยู่เฮือนบ่น้อ อ้ายโส อ้าว แม่นผู้ใดมาฮ้องมาเว้าอีนี่ แม่นหมาตัวใด มึงอย่าไปทำแม่เสีย ไว้ มาเว้าบ่ม่วนแท้ เศรษฐีใหญ่เนี่ย เห็นว่าเป็นเศรษฐีก็เว้าม่วนๆ แหน่แม่ ออกมาเบิ่งได้เป็นหยัง ไปอยู่ในเฮือนสิเห็นคนติ โผล่หน้าออกมาเป็นหยังเนี่ย เป็นหยัง เอ้า แม่นผู้ใด มัลลิกาติ แม่นบ่อีหล่า เอาก็มัลลิกาน้องสาวเจ้านี่ล่ะ จำบ่ได้ติ บ่แล้ว เจ้าอ้วนโพด พี่จำบ่ได้แม่มัลลิกา พี่โสเอ้ย เป็นจั่งใดซุมื้อนี้ ร่ำรวยหลายจนลืมน้องลืมนุ่งแล้วติพี่เอ้ย อ้ย จำมาริกาบ่ได้ติ รวยหลายจนจำกันบ่ได้ปานนั้นติ โอ้ย พี่ก็บ่ได้ลืมดอกมาริกาเอ้ย พี่ก็บ่ได้รวยดอกมาริกา มันสู้เจ้าบ่ได้ดอกมาริกา เรื่องรวยนั่น เอามาให้พี่ยืมสัก 300,000 นะ อันรวยจนลืมน้องลืมนุ่ง ลืมจนว่าบ่ส่งข่าวส่งคราวน้องปานนั้นติพี่ โอ้ย พี่ก็ยากพอพี่ละมาริกาเอ้ย จักแม่นไฮ่จักแม่นนา อันใดก็มีแต่พี่ เมียมันนอนท่าเอาแต่เงินอย่างเดียวเด้อมาริกา เป็นหยังมาเป็นลูกเขยเขา มาเป็นทาสเขาซั่นติ จะว่ามาเป็นขี้ข้าเขาซั่นดอกมาริกา อันมาริกามานี่ มาริกามีเรื่องสิถามซั่นเด้พี่ เออ พี่ก็มีเรื่องสิถามเจ้าคือกันละมาริกา เอาจั่งซี้ให้อ้ายถามก่อนซะ เอ้า ให้เจ้าถามก่อนซั่นติ เออ ให้พี่ถามซะก่อน พี่สิถามว่า เอา เป็นจั่งใดแม่เฮานั่น เจ้าได้ไปเยี่ยมจักเทื่อบ่ แม่คงจะอยู่สบายติเนาะมาริกาเอ้ย อ้าว บัดสิถามมาถามเรื่องแม่ สามารถถามเรื่องเดียวกันแท้บัดทีนี้พี่ เอ้า เจ้าจั่งมาคิดหยังต่อข่อยพี่เอ้ย เจ้าเป็นผู้ชาย เป็นผู้ชายก็ส่ำเป็นหัวหน้าครอบครัว เป็นพี่ชายหมู่ เจ้ามาคิดหยังต่อข่อย ข่อยก็คิดต่อเจ้า ข่อยมาถามมื้อนี้ ข่อยก็ว่าสิถามเรื่องนี้ ถามเรื่องเดียวว่าเจ้าได้ไปเยี่ยมแม่บ่ซั่นเด้ เอ้า เจ้าเป็นผู้น้องหล้า เจ้าต้องดูแลแม่เด้คำแพง พี่ก็ว่าแม่นเจ้านั่นที่ไปเยี่ยมแม่ ซื้อข้าวซื้อของ ส่งเงินให้แม่อยู่กันซั่นดอกมาริกาเอ้ย บ่แล้ว ข้อยก็คิดต่อเจ้า ข้อยก็มิดซีรีส์บ่ได้ไปเยี่ยมแล้ว เงินข้อยก็บ่ได้ส่ง ปานนี้จะว่าสิไปหากินอยู่ เคลียร์กินอยู่คือไก่นี่ติ บ่มีผู้ใดไปให้ลาวนี่ เจ้าบ่ได้ไปเยี่ยมลาวติ บ่แล้ว พี่ก็บ่ได้ไปจักเทื่อละมาริกา เจ้าก็บ่ได้ไป อ้าว พี่ก็คิดต่อน้อง น้องก็คิดต่อพี่ ข้อยก็คิดต่อเจ้าแหม เจ้าคือบ่ไป เอ้า พี่ก็คิดต่อน้องคือกันแหมมาริกา อ่ะ เจ้าเป็นผู้ชายแหม เจ้าเป็นพี่ชาย เอ้า มึงเป็นน้องหล้า แต่มึงก็ไปแต่อีห่านี่แหม เอ้า ข้อยมานี่ ข้อยมาถามดีๆ เด้ อ้ายโสรตะ เว้าแค่นี้ออกกูออกมึงเลยนะ เอ้า น้องเด้อ บ่แม่นแม่ อ้าว ปาด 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 น้องมาบากหน้า มาตากแดดมา มาถามดีๆ ออกกูออกมึง ปาดโธ่ อ้ายเด้อก็บ่แม่นพ่อคือกัน อีมาริกาบ่เคยงอน ตาแม่แท้ๆ ก็ยังบ่งึด อันนี้ภาษาพี่ชายแหม ซะว่าสิงึดคือกัน เอ้า มึงว่า มึงคือกันนั่นล่ะว่า ปาดโธ่ อีห่านี่เว้าบ่ฟังความแท้ ปาดโธ่ เว้าหยังบ่ออกกูออกมึง กัดแข้วซิเด้อ อ้ายก็อ้ายเด้อ เอา มึงกัดแต่ติล่ะ มึงกัดคักๆ กัดคักๆ นั่นแข้วมึงน่ะ ปาดโธ่ คันบ่ข่อยว่าคิดว่าข่อยมาเฮียนเจ้านะ ปานนี้ก็ฝ่ามือใส่แล้ว บ่งึดคือกันเด้อพี่ชายนั่น เอา มาเว้าเรื่องแม่ ไผสิไปเยี่ยม มึงบ่ไป กูก็บ่ไป ภาษาแม่คนเดียวซื่อๆ หาเอาไสก็ได้ตั๊ว เออ ไปหาเอาโลด บ่อึดบ่อยากเลยล่ะแม่ บ้านโม่นนาคนี่นั่งเต็มอยู่ตั๊ว เออ ไปหาโลด ไปหาเอิ้นเอาโลด มึงบ่ไป กูก็บ่ไปคือกันล่ะ แม่มึงคือกันแม่ ก็แม่กูนี่ล่ะ ก็อีห่า ปาดโธ่ คันสิเป็นจั่งซั้น บ่ต้องมานับถือพี่น้องกันเลย เอ้า มึงว่ากูนับถือมึงสิ คันกูนับถือ กูก็ไปหามึงโลดอีห่า ตัดขาดกันโลด บ่ต้องเว้าเลยบักโส ปัดโธ่ บักโสว่าติ เออ บักโสถิ่ม เออ อีมันลิกา อีผู้ฮ้ายใหญ่ บ่ต้องมาเว้าเลย ต่อไปนี้ กูกับมึงขาดพี่ขาดน้อง ตัดปดขาดขีดเส้นธรณี เอ้า บ่ต้องมาเยี่ยมกันเลย มึงว่ากูสิเสียดายแต่ติภาษาน้องจำนี่หนึ่ง น้องกับแม่หาเอาไสก็ได้ตั๊ว ภาษาน้องภาษาแม่ซื่อๆ ไป ให้มึงหนีกับเฮียนมึงไปพุ้น ไป ปาดโธ่ เห็นว่ามาเยี่ยมเฮียนเยี่ยมซาง มาเหยียบเฮียน ถ้าบ่จำเป็นจ้างก็บ่มาเหยียบละแหม บ้านหลังนี้ซื่อ บ่งึดคือกันเด้อ เรื่องเงินเรื่องทองมาริกาก็บ่อึดบ่อยาก นับแต่นี้ต่อไป บ่ต้องมาหากันจักเทื่อ แม้กระทั่งขี้ก็บ่ต้องหันดากมาทางพี้เด้อ ก็ซ่างมึงแล้ว กูบ่ได้ไปหามึง มึงมาหากูได้ อีห่าอีปอบ อีบ่สวย ปาดโธ่ ตายก็บ่ต้องซาวส่งข่าวส่งข่าวกัน เฮ็ดหยังก็บ่ต้องส่งข่าว จ้างกูก็บ่ส่งข่าวมึงน่ะ ขาดพี่ขาดน้องกันแต่ปีนี้เป็นต้นไป ขาดก็ขาดไป หนีเมือเฮือนมึงพุ้น ปาดโธ่ เว้ากูใจฮ้ายแท้บัดทีเนี่ย เมื่อสองพี่น้องตกลงกันไม่ได้ ต่างฝ่ายต่างก็ต่อว่าซึ่งกันและกัน ในที่สุดมัลลิกาก็กลับสู่บ้านของตนด้วยความแคดแค้นก็มี ณ กาลครั้งนั้นแหละ คุณโยมเอ๋ย กาลเวลาและล่วงยาย ข้ามเข้าเขตปีงัว ฟ้ามืดเมื่อฮอดปีเสือ จึงเบิกเบยเผยแจ้ง ตกปีเถาะก็เลยแห้ง ดินแห้งละอองไง กาลเวลาเลยผ่านไป คือน้ำไหลบ่ห้วยโขง คืนมาได้ดอกดังเดิม ชีวิตตังสังขารา ชีวิตของคนดอกกล่าวเพิ่ม ดุจดังนาทีไหล กาลเวลาเลยผ่านไป บ่อวยคืนกลับมาได้ นับตั้งแต่หอบเอาเสื้อเอาผ้ามาติดต่อยห้อยตามหาลูกหาเต้า พ่อใหญ่แม่ใหญ่เอ้ย ถามบ้านพี่เมืองน้อง เพิ่นเบิ่งแล้วเพิ่นว่าบ้านหลังนี้ละ บ้านเศรษฐีโสรัตตะ บ้านหลังใหญ่หลังโต ป๊าด ผู้ห่างต่างมีเป็นจังซี่ติ เฮือนกะหลังใหญ่หลังโต อ้อมฮั้วขอบชิดอย่างดี บ้า แม่นผู้อยู่เฮือนอยู่ซานซ้ำบ่ นี่เนาะ มีผู้อยู่ซ้ำบ่ เหลียวเข้าไปในบ้าน ว้าย บ่แม่นผู้อื่นผู้ไกลตัว โสรัตตะลูกชายผู้ข้าอีหลีตัวนั้น โส โสรัตตะลูกชายหล่า แม่มาหาเจ้าเห็นบ่ แม่เดินทางมาเมื่อยกะดอ มาเห็นแล้วบัดชื่นใจ โสรัตตะ แม่นจำแม่ได้ แม่นได้ยินเสียงแม่บ่ลูกหล่า โสเอ้ยโส คุณโยมเอ๋ย เว้าบ่ทันจบถ้วน พัดเห็นมาฮอดที่ เป็นหนาวๆ ฮ้อนๆ คือจักสิเว้าว่าจั่งใด เทิงดีใจเทิงตกใจ เฮ็ดจั่งใดล่ะคราวนี้ ไปหยังมาหยังล่ะครับแม่ โอ้ย ไปจั่งใดมาจั่งใด อยู่จั่งใดกินจั่งใดหล่าเอ้ย มาปล่อยให้แม่อยู่ทุกข์อยู่ยากกะดอกกะเดี้ยแท้ลูกหล่า คือบ่ไปเยี่ยมยามถามข่าวแม่แน่ซั้นเด้เฒ่า แม่เอ๋ย ทางมันไกลปานนี้ก็ยังมาอยู่เนาะ แม่คือบ่ถ้าอยู่บ้านจักมาแท้เฮ็ดอีหยัง มาเห็นบ้านเห็นเฮือนข้อยแล้ว เจ้าก็จับกลับไปซะแม่ บ่ต้องมาอีกเด้อแม่เด้อ ไปกลับซะแม่ไป เอา จั่งใดค่อยสิว่าจั่งซั้นลูกหล่าเอ้ย แม่หัวตะมาฮอดมาเถิง ย้อนว่าความคิดฮอดคิดเถิงนั่นตั๊ว แม่ค่อยได้มาหาลูกหาเต้าลูกหล่าเอ้ย เดี๋ยวนี้นั่น พริกกะอยู่เฮือนเหนือ เกลือกะอยู่เฮือนใต้ หัวคิงไคอยู่บ้านเพิ่นละ มีแต่แนวขาดเขิน เงินคำกำแก้วหาสิใช้ก็บ่มีเด้ลูกหล่า ย้อนว่าแม่คิดฮอดลูกคิดฮอดเต้านั่นตั๊ว แม่ค่อยได้ถามหา แม่ค่อยได้มาหาลูกหาเต้าเบิ่งแน่ติลูกหล่า แม่เอาเสื้อเอาผ้าเอาสิ่งเอาของ ว่าสิมาอยู่นำเจ้าซั้นเด้โส เจ้าพอสิเลี้ยงสิเบิ่งแม่ได้บ่ลูกหล่า นี่มันนี่ดากางในตอนนี้ ฟังมันนาเอ้ย ก้าวจากแม่นหนาวเลยฮ้อน ได้คุมผ้าห่มกะเทน เป็นคืนคืน คือจั่งมีแนวมาคองนะ ฟองกระแส เอ้ย มาฝานฟัง ความตั้งใจว่าสิเอาแม่ข้ามวางเรือ ปานนั้นเจ้า เจ้าไม่พายไงงานบ่ไปนะ นึกว่าไกล ตาฟังแล้ว เรือปัดดาวพาลงสงแต่ทางที่วางนี้ ปัดวางใหญ่อะไรหล่น สารวนหัวใจแท้ เพื่อดาวอันมาพันจอง ปวดมาหนึ่งยังยาจอง ดาเยืนมองหลังแลนา ปานมาปวดใจใจ จอมันตา เจ้าเอ้ย ปากบ่ได้นะ เป็นเคยเพิ่นยังเก่งกว่าใจ เจ็ดดินใจ ภรรยาอีกพอตาดังจองกำนะ กันแม่มาอยู่น้ำกะจิตเห็นความเมานะ จึงหา เพิ่นบังเกิดเกล้า ขอย่อไว้แม่นที่สูง นะ ฮู้อยู่ดอกฮู้ว่าแม่มาดมงนะ หวังมาเพิ่งดอกอาสาเด้ แต่เต็มที่ทางเฮานั้นปวดในใจเต้นนะ ว่าสิเป็นสะพานข้ามให้มารดาได้ก้าวตาย บ่จอดใจขาดซ้ำสะพานอ้างระหว่างกลางนะ กันสิไปก้าวอ้างนะ จะต่อภรรยากับพ่อตาทั้งสองทั้งจอยประคองมารดาไว้นะ แต่ทั้งใจมันกว่าย้านนะ มอดผ่านใจน้องแม่ใหญ่ มอดจอดใจให้ปิ้นแป้วเลย ถ้าท่านบ่อาจหาญนะ อีกอันหนึ่ง โสรตากับพยานนะ โบราณกล่าวจะขายดีหนอ ลูกไผกับยา คือเอาหาไปหาผีนะ อันนี้เนี่ยก็ยอมจังจังใจลงได้นะ ตัดสินใจอย่างเต็มร้อย โอ้ย เคยหวานกลายเป็นเพื่อน จึงบอกเมียให้ลงเฮือนไปหาสาวผู้น้องหล่า ได้คองเฝ้าว่านางมนนะ ไปหามันลิกาพลเถิดคุณแม่ ผมขออย่าว่าจำมันดานี้ ลูกบ่มีความหวังนะ อันมนต์มังของเขามันก็เป็นของเขา เงินคำนั้นบ่กล้าปอน ให้แม่หนีไปก่อน อย่ามานอนอยู่ยังฟังคำข้อย อย่าอยู่โดนเนมนะ สร้างถอนอแม่สอนนะ ข้อยบ่ทุกข์กะเพราะใจยายเอ้ย ให้แม่ไปอยู่นำลูกมันลิกาพลเนมนะ เขามีมนต์เนาะหลายล้นนะ ทั้งเป็นคนลูกหลานแม่ หน้าที่เขามีตั้งแต่สิเลี้ยงเจ้า อย่าเว้าว่าไรนี้นะ กันเจ้าไปอยู่พุ้น สิมีโชคกว่าอยู่พี้ คิดให้ทีเด้อมารดานะ จอรันตาสิแนะนำให้เชื่อคำอย่าใจน้อยนะ แต่เต็มที่ทั้งคอยเป็นเคยเขาให้คิดแน่ คิดคักๆแน่เด้อแม่ อย่าอยู่นำลูกไผ บ่เคยได้ว่าอยู่ดอนนะ เดี๋ยวสิเกิดเดือดร้อน มันแก้ยากบัดทีหลังเด้อ จอรันตาบ่เคยสร้าง แต่หากมันจำเป็นยิ่งนะ ไปสติมันสิฮอด ทางมันไกลแดดสิไล่ ให้แม่ไป ให้รีบไปแต่เช้า ไปกินข้าวดอกความงายนะ หยุดไว้ก่อนเถิดน้องอาย บ่อนลูกไก่บ่มีขานนะ อัศจรรย์ดีเนาะ เหตุอย่างมันบ่ขันธา คุณมารดาบ่ย่อยองนะ คนเอ็นดองเป็นตากลัว ค น พ่อแม่อยู่เหนือหัว เหยียบใส่ดินใส่หญ้า บ่คันท่าลาบน้องนะ เทศน์มื้อนี้ขอบอกพวกพี่น้อง ผู้นั่งรอฟังเบิ่งตอนจบนะ ผลสนองมันสิออกมาเป็นแนวใด ถ้าฟังกันตอนท้าย เว้าไปหลายอยู่เพียงนี้ พวกเต็มที่บ่อยากว่า ข้าปัญหาบอนเบาให้โยมเจ้านะ จอยแน่เจนั้นต่อหน้าชาติตา นั่นแหละ แม่เอ้ย ไป ไป ไปอยู่มันดีกา ลูกเจ้าหล่าเจ้าพุ้น เขาได้มูลจากปู่ย่าเขาหลาย ข้อยบ่มีปัญญาสิเลี้ยงเจ้าได้ดอกแม่ ย้อนข้อยบ่กล้าเว้ากับพ่อเฒ่ากับเมียข้อย เว้าง่ายๆ ซะแม่ ข้อยเลี้ยงเจ้าบ่ได้ดอกแม่เอ้ย ไป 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 ไปอยู่นำมันดีกาพุ้นไป อะไรก็สิว่าจังซั่นลูกหล่าเอ้ย แม่หัวตะมาฮอดมาเถิง ข้าวก็บ่ทันได้กินพอปั้น น้ำก็บ่ทันได้กินพอขันอยู่ลูกหล่า จั่งใดสิไล่แม่ไปทางหน้า คันใจ้แม่ไปอีหลี แม่ก็ขอกินข้าวจักปั้น กินน้ำจักขัน พอมีเหื่อมีแฮงได้เดินทางสืบต่อไปแน่ เป็นหยังลูกหล่า โอ้ย ไปกินอยู่เฮือนมันดีกาพุ้นแม่ ไป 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 น้ำก็ไปหากินทางหน้าเอา ไปขอพ่อใหญ่แม่ใหญ่บ้านม่วนนาคพุ้นกินไป ตั้งแต่กี้ลูกเต้าคือบ่คือว่าสิถิ่มปะปล่อยไล่วางแม่จักเทื่อลูกหล่า บัดแม่มาจังซี่คือสิไล่แม่หนีไปทางหน้าโสรตา คำที่เจ้าเคยให้คำมั่นสัญญากับแม่จักกี้เดล่า แม่นเจ้าลืมเบิดแล้วติสันเดชหา บ่ย้านเป็นบาปเป็นกรรมติลูกหล่า โอ้ย เจ้าจะมาเว้าอยู่โดนหลายเถาะแม่ ฟ้าวไป เป็นหยังเมียข้อยสิมาเห็นเดี๋ยวนี้ไป บัดนี้ละ มารดาเจ้าละ ได้ยินคำลูกชายกล่าวละ โอ้ย เดนอเจ็บหัวใจปวดเจ้า เจ้า พอปานคำว่าใส่น้องนะ เคยเห็นบ่น้อง ดอกพี่น้อง ลูกไหลเมียพอปานมาแม่ใหญ่เอ้ย ไป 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 อย่ามาฮ้องไม้ตายอย่างนี้ เมียข้อยสิมาเห็นแม่ ไป ไปหาอีมันดีกาพุ้น อย่ามาฮ้องไม้ตายอย่างนี้ ไปเถอะแม่ โอ้ย เดนอ โอ้ ปานสาย ดอกฟ้าฟาดตอง น้ำตาน้อง ดอกล้นอ่างเดนอ ไป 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 เจ้าสิมาฮ้องไม้ตายอย่างนี้แม่ เมียข้อยสิมาเห็นจั่งว่า ฟ้าวไป เป็นหยังอยู่นี่ ไป โอ้ย เดนอ ว่าแม่นฟ้าละ ดอกฟ้าเลี้ยง มันมาใส่กะบานหัว คำดูกะคือดี บ่อาจเป็นน้อไปได้ ละพอปานไฟลำไหม้ในหัวใจ น้อจุดเดียละ ซ้ำถูกตี ไป ไป สิมาฮ้องไม้ตายนี่แม่ ฟ้าวไป เป็นจั่งนี้ ก็จั่งว่าเมียข่อยสิมาพ้อ ฟ้าวไป มาฮ้องไม้ตายจั่งนี้ อยากอายคนซะบ่หลาย เห็นแม่ โอ้ย สิไปอายมันหยัง คนหลายๆ สิ ฟ้าวไป เป็นหยังเอานี่ เมียข่อยสิมาเห็น ลูกมาไล่ให้แม่ของนะ ได้กราบตาดอกขึ้นเมือเลียใจดี ฮ้องคักๆ ให้มันตายลงไปพุ้น ให้ตายจั่งนี้ ฟ้าวไป เป็นหยัง เมียข่อยสิมา ก็จั่งว่าแม่ ฟ้าวไป ไปหาอีมาริกาพุ้นน่ะ มาฮ้องไม้หยังกะดอกกะเดี้ยเถอะน่ะ เสียดายนะ บ่ต้องตาย เสียใจดี อันผัวเป็นมารดาได้นางองพะวงคือ คักละเด้อยายจันเฒ่า ตกอับเฮา ปันไก่บอมนะ ตกเฮาตกดอกลาทม วางอาศัยลูกแก้วมารดาเจ้าจั่งได้มา เดินทางไกลดอกอ่อนลา เมียบ่อยู่ ได้ทนฝืนฝืน ผู้อ้านอน้ำออก ยากจำได้กะทนได้ แต่บ่ไหวนำคำเว้า นำคำจากของลูกอ่อน เมียเป็นผู้นอบอกสอน ให้รู้เหนือดอกรู้ใต้ มารดาไทยเราประโลมนะ ลูกคำเอ้ย นับเสียออกของมอมนะ ปรากของใส่บ่ไหลปะ นอนเฮือนไฟ กาดกินเกลือ จนเหงื่อไหลดอกไห้ย้อย เมียบ่ถอยแห่งหยาบเขา ลูกคำเอ้ย เมียบ่ถอยแห่งหยาบเขา เอาไปขังจนท้องดังละ ทางน้ำกินเมียกะกินแต่น้ำฮ้อน อิดนอนเป็นเมียสนิท เอาฟ้าวไปเถอะแม่ แม่เจ้าสิมาฮ้องไม้หยังกะว่าเดี๋ยว ฟ้าวไปเลยเถอะ ไป เมียข่อยสิมาเห็นก็จั่งว่า ฟ้าวไป ลูกคำเอ้ย เมียละสิทุกข์ดอกยากเข็ญ เมียบ่บ่ละได้ทนอด ย่านนมหมดบ่พอกิน ทุกข์ส่ำใด ยากส่ำใด เมียกะทนได้ บ่คิดเห็นความเก่าความหลังที่แม่อดสาเลี้ยงเจ้ามาติหลา ทุกข์ยากส่ำใดแม่ก็อดเพียรเลี้ยงลูกจนว่าใหญ่ตวหลา บัดได้รับได้ดีแล้วแม่มาขอเพิ่งพาอาศัยส่ำนี้ ก็อยากอายลูกอยากอายเมียซะติหลา ไป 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 เจ้ามาเว้าอยู่นี่แม่ ฟ้าวไป เป็นหยังนี่ เมียข่อยสิมาเห็นก็จั่งว่า ไป ไปหาอีมาริกาพุ้น เดินไว้มาถึงห้า คันปีปลายพ่อของเจ้าได้ตายจาก ลูกคำเอ้ย แม่นี่เนาะ อดส เป็นน้อดอกกำพร้าละ มันยากเยียงละอนาถาแม่ยายเอ้ย ตื่นขึ้นมาแสวงหา หัวตามกินดอกข้าวบ้าน บางคนทานเนาะก่อนข้าว บางคนเอาเนาะกับเตรียมละ โสรัตตาเอ้ย อดีตเก่าเจ้าจั่งลืม ภาพความหลัง แล่นสะท้อละ มารดาเจ้าให้อามอ ไป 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 อย่ามาออกโตอีนี่แม่ เฝ้าหนี เฝ้าไป เขาก็ไปหากินทางนา เอาน้ำไปทางนา ไป ไปหามันนี่กาพุ้น มาฮ้องหยังก็เดี๋ยว ไป ลูกอามเอ้ย บางทีแดดเนาะแผดร้อน เมียกะบ่หยุดหย่อน เที่ยวหาขอ ได้อ่านดอกเพียงพอ ได้ตาวคืนดอกมาบาน ย้านบ่ทันลูกคอยท่า เป็นเวลาดอกใกล้เที่ยงละ ย่างข้ามทุ่งดอกผาเพียง ทางบางเทื่อแม่กะหอด ทางอ่อนล้าย่างบ่ไหวนะ ยามได้มีดอกฟ้า ยามได้มีดอกฝนฟ้า ยิ่งโอ้อาวขานิ่งหา บาดใหญ่มา เจ้ามีเมีย จั่งสบายดอกลืมเขา คำสัญญาที่เคยเว้า เจ้าบ่เอา กะถิ่มปอย กะถิ่มปอย ลูกคำเอ้ย หลอกให้แม่ดอกรอคอย นางนับวันเนาะนับมื้อ ทั้งซ้ำนำทวีนะ อ้าว เจ้ามาอยู่นอกกำเพีย หากมีทุกข์เจ้าหากหลงทาน ลืมทุกข์บ่อยากตายดอกคนบ่ละ น้ำตาคลอบนความเศร้าเหงาทางใน พอปานคายดอกบัวสวง เนาะบัวสวงคำเอ้ย ไป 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 แม่เจ้าอย่ามาฮ้องไห้หลาย ไป ฟ้าวไปหามันอีกาพุ้น ไปกินข้าวห่วงผ้าข้าวพุ้น ไป อย่ามาฮ้องไห้ตายหยังกะดอกกะเดี้ยเนี่ย ฟ้าวไป เป็นหยังนี่ ไป ลูกคำเอ้ย เจ้าบ่คิดเนาะเป็นห่วง แม่มาหาบาดไหลซ้ำบาดเติมย้ำนำทวี ลูกผู้อยู่ เด้อคำเด้อ แม่ขอตายดอกดาบหน้า สิลาเจ้าดอกลูกเอ้ยละว่า คำเอ้ย ไป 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 ฟ้าวไปเถอะแม่ มาฮ้องไห้หลาย ถอนไป ฟ้าวไป พ่อเฒ่ากับเมียข่อยก็สิมาพ้อก่อน ฟ้าวไป ถอนไป ลูกคำเอ้ย แม่ขอลาเด้อเฒ่าละ ขอลาไปนี้จากก่อนนะ ขอความสุขดอกลางถอน ลูกชายเจ้าดอกผู้เดียวละ โยมผู้ฟังนิทานนี้ละ ไก่ตัวใหญ่มันบ่ขันแล้วเด้อ ดอกแม่ใหญ่นะ ยายสิเดินดอกทางไป หาตัวน้อยเบิ่งก่อนนะ สิขันทาละ แน่บ่โยมนั่นแหละ ศรัทธา เอ้ย โอ้ละ โอ้ เอ้ย โอ้ โอ้ย น้อนั่นแล้วนะ ลูกหลาเอ้ย คันเจ้าบ่เลี้ยงแม่ก็จำเป็นละลูกหลา ถือว่าเว้นแต่คราวหลัง ถือว่ากรรมแต่คราวกี้ แม่ขอหนีไปตายหน้า เอาหมูมาดอกเป็นหมู ลูกบ่ลำ ลูกบ่ดู ลูกบ่เกลีย ลูกบ่เลี้ยง ยันเพียงเขาดอกตอนพา ก็ให้เจ้าเจริญเจริญเด้อหล่า แม่บ่ใส่กรรมใส่เวรอันใดดอก ถือว่าเป็นเวรเป็นกรรมของแม่ แม่ลาก่อนเด้อลูกหลา แม่เอ้ย ให้เจ้าไปหาอีมันดิกาพุ้น ลูกหลาของเจ้าพุ้นแม่ ผู้ที่เขาสิเลี้ยงเจ้าคงบ่เศร้าอยู่สบาย เมื่อโจรัตตะได้พูดกับมารดาเช่นนั้นแล้ว เขาก็ไม่ได้สนใจมารดาอีกเลย เขาจึงเดินหนีจากมารดาของตนไปให้พ้น โดยไม่สนใจคำอ้ำวอนของผู้เป็นมารดาของตนเลย ก็มีนักกาลครั้งนั้น เมื่อยายจันทิมาหมดที่หวังจากลูกชายจึงบ่ายหน้าไปหาลูกสาวคนที่สอง ถ้าหากแม่นว่าลูกสาวคนที่สองขับไล่หนีอีกครั้ง ยายก็คงจะต้องกลับบ้านเดิม ก็มีนักกาลครั้งนั้นแหละ เป็นจังใดล่ะพี่น้อง เป็นตาสมขนมเส้นน้ำยานัวเนื้อตอนแน่บ่น้อ เทศนามื้อนี้จวนใกล้สรุปปลาย พวกลูกหลานมีเอาไว้รอพ่อแม่ให้ไปหา คันมีงานยามใดว่าสิมาบ่ขินเจ้า บุญกฐิน บุญแจกข้าว บุญอัฐะ บุญผ้าป่า บวชลูกหลานหมู่นั้นกะมาให้ดังประสงค์ ใหญ่เอ้ย ตั้งแต่มาเป็นเมียเศรษฐี โอ้ย แต่มันข่อยมีความสุขหลายซะ ผัวก็บ่ให้เฮ็ดเวียกเฮ็ดงาน จะแม่นผัวได้ผัวดับผัวดี บ่ให้ข่อยเฮ็ดเวียกเฮ็ดงาน ให้นั่งเป็นคุณนาย นั่งถ่าจ่ายดอก นั่งถ่านับเงินดอกอย่างเดียว ใหญ่เอ้ย แดดก็บ่ให้ข่อยตาก ดีหลายผัว หมู่เจ้าได้ผัวดีคือข่อยบ่ มื้อนี้ผัวก็บ่อยู่ แม่ย่าพ่อปู่ก็บ่อยู่ ใหญ่เอ้ย ข่อยก็มานั่งแต่งตัวเบิดเจินเทิน หาเที่ยมีผู้มาส่งเงินดอก นั่งเล่นอยู่นอกซาน นั่งไปนั่งมา เหลียวไปเหลียวมา แม่นผู้ใดมาดำดอมมองมองอยู่ประตูหน้าบ้าน แม่นผู้ใดน้อนี่น้อ เจ้านาย แม่นไผน้อ มาดำดอมมองมองอยู่หน้าบ้านนั่นแม่นไผ โอ้ย เจ้านายเอ้ย บ้านหลังนี้บ้านหลังใหญ่หลังโต แม่นบ้านมันลิกาบ่น้อผู้ข้า เอา แม่นผู้ใดคือบ่ฮู้จักชื่อข่อยบัดทีเนี่ย หมดบ้านหมู่นาเขาก็เอิ้นข่อยว่าเจ้ เจ้ เจ้มันลิกา เจ้าคือฮู้จักชื่อข่อย เจ้หยังก่อ เจ้มันลิกา เอา ทันทีได้เป็นเจ้แล้วเป็นแนวใด เขาเจ้าค่อยเอิ้นเจ้ เอาเศรษฐีเนาะ เศรษฐีมีเงิน เอาคนมีเงินเพิ่นเอิ้นเจ้ แม่น เจ้มันลิกา เออ หมดบ้านมุ่นนาคกะวันข่อยละรวยกว่าหมู่ มื้อนี้มาหยัง มาจ่ายเงินดอกติยาย เอาเจ้มันลิกา คุณนายมันลิกา มันลิกา อ้าว ซื่อเดียวกันกับลูกผู้ข้าตั๊วนี่ เหลียวเบิ่งไปเบิ่งมา ห่ามึงเอ้ย ว่าแม่นผู้อื่นผู้ไกล เอาจำแม่บ่ได้ติลูกหล่าเอ้ย แม่นึกว่าเจ้มันลิกามาตั้งแต่ใส ลูกแม่คักๆ ว่าจำแม่บ่ได้สติแล้วนี่อีหล่า เอา คือฮู้จักข่อยพุ้นนี่ อ้าว บ่เหลียวเบิ่งไปเบิ่งมา เอาแม่นเจ้าติแม่อยู่เนี่ย อากะแม่เบิดตนเบิดโตเบิดคิงนี่ล่ะลูกหล่าเอ้ย อยู่จั่งใดกินจั่งใด คือบ่ไปเยี่ยมแม่นะอีหล่า อ้าว ตายตายตาย แม่เอ้ย อย่าฟ้าวเข้ามา หยุดอยู่หั่นก่อนแม่ อย่าฟ้าวเข้ามา หยุดอยู่หั่นซะก่อน ของกะตาหมาก ถุงปุ๋ยเจ้าน่ะมาลุ่มพุ่มพวด จะอีหยังเจ้าหยุดไว้ซะก่อน จอดอยู่หั่นซะก่อนแม่เอ้ย อย่าฟ้าวเข้ามาในเฮือน เดี๋ยวข่อยสิออกไปหา เจ้าไปจั่งใดมาจั่งใด แม่ก็ตั้งจิตตั้งใจมาหาเจ้านี่ล่ะอีหล่าเอ้ย จั่งใดสิให้แม่ยืนตากแดดอยู่หน้าเฮือนจั่งซี้ลูกหล่า มึงก็เปิดประตูต้อนรับเอาแม่แน่ เป็นหยังมาฮับสิ่งฮับของแม่แน่ เป็นหยังแม่มาหาน่ะลูกหล่า เออ เข้ามาก็จั่งเข้ามาแม่ ใจเย็นๆ ใจเย็นๆ เว้ากันค่อยๆ ข่อยกับเจ้าแม่กับลูกกัน อย่าปากไปไอดัง คนอื่นสิได้ยินนำเฮาแม่ เอาคิดฮอดแม่อยู่ดอกว่าติอีนาง จ้า ข้อยคิดฮอดเจ้าซุมื้อซุมื้อ แม่ เช้าก็คิด แลงก็คิด ข่อยว่า โอ้ย ป่านนี้ไอ้โสไปส่งข้าวส่งน้ำ ข่อยแม่นอยากไปหาเจ้าแม่เอ้ย แต่ว่าข่อยบ่ว่าง ลูกหล่าเอ้ย คันคิดฮอดแม่จั่งซั้น คือบ่ไปเยี่ยมยามถามข่าวแม่แน่ลูกหล่า แม่อึดอยากแท้ๆ บ่เห็นลูกส่งเสียซะแน่ลูกหล่าเอ้ย บ่เห็นติแม่เอาสิ่งเอาของเอาเสื้อเอาผ้า แม่ว่าสิมาอยู่นำเจ้า มาอาศัยไพเพิ่งเจ้าซั้นเด้อีหล่า เจ้าดีใจบ่นาง อ้าว เจ้าเว้าผิดเว้าใหม่เด้อแม่ ผีเจาะปากแต่เว้าติ อันเจ้าเข้ามาเบิ่งปากทาง เจ้าบ่เห็นเฮือนไอ้โสติแม่ เจ้าคือเลยมาพี้ โสใด อ้าว ก็โสลูกชายเหย้าเจ้านั่นเด้ โสรัตตะนั่นเด้แม่ มาเว้าให้กูสิไห้หลายเทื่อแท้บัดนี้เนี่ย เอ้า เป็นหยังคือว่าจั่งซั้นแม่ ลูกหล่าเอ้ย แม่ไปมาแล้ว เขาบ่สนใจสิเลี้ยงแม่ เหลือแต่เจ้าผู้หล่าสิขันเลี้ยงแม่บ่ลูกหล่า แม่ไปมาแล้ว เขาบอกว่าบ่มีเวลา ให้แม่ย่างมาอีกหลังสะอาด หลังสองหลังก็แม่นดอก ถัดไปจากเฮือนเขา ถามพี่ถามน้องก็เลยชี้บอกว่าเฮือนหลังนี่ล่ะแม่นเฮือนเจ้า แม่ก็เลยฟ้าวมาหาเจ้านี่ล่ะลูกหล่า โอ้ย คันจั่งซั้นเจ้าใจเย็นๆ นั่งเซามีแฮงซะก่อนแม่ เข้าเฮือนก็จั่งเข้า ฟังข่อยเว้าซะก่อนแม่ อย่าเว้าแฮง คนอื่นสิได้ยินนำเฮา เอา เป็นจั่งใด เว้าความในจิตให้แม่ฟังเบิ่งก่อนนะ ในจิตในใจเจ้าเป็นจั่งใด เห็นแม่มาแล้วดีอกดีใจส่ำใด จะปากกานจะเว้าสู่แม่ฟังเบิ่งก่อนนะอีนาง บัดนี้นะ มันลิกาน้อย พวยกะสันกันสวัสด พอปานธาตุสิแตกหมาง ทนกันโศกกะสันนะ คิดบ่ออกซอกบ่พ้ออันจอลอในคอยนะ ดวงจิตลอยลังเลียดจั่งใดบ่หวนฮู้นะ รู้ว่าคุณมารดานั้นอนันตังคือโกด โพดว่าละยังยิ่งคะนิงพ่ออยู่บ่เศร้านะ แม่เคยสอนบอกเว้าเศร้าคำนางจำโจทย์นะ มีทุกบททุกตอน ตอนพระธรรมเพิ่นสอนอ้างนะ เป็นแนวทางเจริญยิ่งยิ่ง หรือใช้ให้คิดแน่ คำว่าพ่อกับแม่ ควรยกขึ้นใส่เกล้า บูชาเจ้ายกถวายนะ คำว่าชั่วกับขี้ร้าย บ่ควรกลายมาถมคุณนะ ควรเทิดทูนไว้เหนือหัว บ่ก่อกรรมโน้นทำลายนะ หมายคุณโน้เป็นหลักพึ่ง ถึงมีโจรให้ทนพา มันลิกา รู้จักทุกข้อ แต่ขอเดือว่าเดือนของ นะ พี่สิถิ่มให้น้องรับเคราะห์เพียงคนเดียวนะ สิเกี่ยวหยังกับฉัน หากพี่มันบ่ขันเลี้ยงนะ มันลิกาบ่ขันหอยคือกันกับพี่ สิเอาดีตั้งแต่อ้ายสิหมายป้ายใส่ผู้เดียวนะ แนวกินหมากบ่ได้เคี้ยว ไผสิว่าปากมันแดงนะ แนวกินแกงบ่ได้สดลดหรือสิเห็นห่วงนะ รู้ว่ามันดาเจ้าหวังอาศัยตั้งใจต่อ แต่มันเกินบ่ลงคอ ข้าบ่ได้ปากบ่ได้ มันอาจอั้นอังสมองดอกแม่เอ้ยนะ ผู้เป็นพี่และน้องเป็นมาก่อนนางขอถามนะ ว่าสิงามกับเป็นเหลวละวางปลายโนตอนท้ายนะ อ้ายบ่ทำน้องต้องถิ่ม พี่ชายวางน้องต้องปล่อย พี่บ่ซอย ส่วนว่าน้องกะบ่เรื่องสิเปียงเขาตั้งแต่ฉันนะ คันทั้งบุญบ่จัน มันลิกากะบ่ท่า เป็นไก่ป่าบ่มีฝูง สิจาอาสิถามลุงว่าสัวซ้ำกะถามแล้วนะ แนวมันดีมาเผยเว้าเผยสำเนาเว้ากับแม่ ลูกอยากลำลูกอยากเล แต่ผัวลูกบ่พร้อม บ่ยอมให้แม่อยู่นำนะ อย่าว่าลูกนี่ย้ำซ้ำเติมแม่อีกทีสองนะ ลูกนี่มาคล้องมูลผู้อื่นเขาบ่หันเลี้ยงนะ แนวมันเครื่องก็คือทางผัวพุ้นมูลที่มีเป็นของปู่ เพียงแต่ลูกมาอยู่อาศัยผัวเท่านั้น แนวข้าของปองกระใจดอกแม่เอ้ยนะ คันสิเว้า ลูกสิเว้าบ่ได้เห็นใจแม่กะปานกันนะ เรื่องมันเป็นคือฉันจา อย่าว่าลืมพระคุณแก้วนะ แนวมันเป็นคือไขอ้างทางที่ดีให้กลับก่อน อย่าว่าเลือนคำสอน คันบ่ตายก็ยังพ้อในคราวหน้าอีกเทื่อหลังดอกแม่เอ้ยนะ ตอนนี้หยุดพักยัง พวมสั่งแม่ให้คืนกลับนะ จับนิทานความเป็นไป ไก่บ่ขันพวมเห็นแล้วนะ โยมผู้ฟังอย่ากัดแข้ว เว้าตามแนวอาจารย์แต่ง วางกันไว้เพียงเท่านี้ กำลังหูนะ ไก่บ่ขันสนอกนางนะ ศรัทธาเอ้ย น้อ ข้อยเว้ามาหว่างหั้น เจ้าได้ยินเจ้าเข้าใจบ่แม่ เว้าใหม่เบิ่งกันนะลูกหล่าเอ้ย จะไดก็ว่าจังซั่น ลูกหล่ามาเห็นหน้าเห็นตาแม่แล้วจังซั่น เจ้าว่าจังไดก็แม่ฟังบ่ชัด ตอนนี้เว้าใหม่ปากใหม่เบิ่งกันนะอีนาง นี่บ่ เพิ่นว่าผู้เฒ่าเว้าหยังก็เข้าใจยาก เว้าหยังก็ฟังยาก เจ้าบ่เข้าใจอีหลีติโยเนี่ย เจ้าเว้าปากยากแท้ผู้เฒ่าเนี่ย ก็คือจังซี่ดอกแม่เอ้ย แนวข่อยมาเป็นลูกไพร่เพิ่น แนวมันเครื่องคือผัวข่อย ข่อยมาเป็นลูกสะใภ้เพิ่น ปู่ย่าข่อยสิว่า มื้อนี้ผัวข่อยก็บ่อยู่ ปู่ย่าข่อยก็บ่อยู่ เพิ่นมาพ้อเจ้าว่าเพิ่นสิเฮ็ดจังใด เพิ่นสิบ่ด่าข่อยติแม่เอ้ย มาเห็นแม่ทุกข์ๆ ยากๆ เสื้อผ้ากะมุมกะม่อม จะอิหยังเจ้าพาหยังมาพะรุงพะรังแม่เอ้ย จะไดก็สิว่าจังซั่นลูกหล่าเอ้ย ผ้าแพรแม่ก็ว่าแม่ใส่ผืนมันดีที่สุดแล้ว ก็ย้อนว่าลูกแก้วทั้งสองคนบ่ไปเยี่ยมแม่ เดี๋ยวนี้พริกก็อยู่เฮือนเหนือ เกลือก็อยู่เฮือนใต้ หัวคิงไคอยู่บ้านเพิ่นละ มีแต่แนวขาดเขิน เงินคำกำแก้วหาสิใส่ก็บ่มีลูกหล้าเอ้ย ย้อนว่าแม่ทุกข์แม่ยากนี่ล่ะ อังซั่นแม่ก็บ่มากวนลูกกวนเต้าดอกอีหล้า อย่าสิเว้าจังซั่นให้แม่เมื่อยหัวอกหัวใจปานนั้นหลายเถาะลูกหล้าเอ้ย แม่บ่มีที่เพิ่งพาอาศัยหม่องสิไปแล้วเด้อีหล้า เหลือแต่เพียงตนเจ้าเพียงคนเดียวนี่เด้ สิเลี้ยงแม่บ่หล้า อดลองไขวาจา จาปากตาน จาเว้าให้แม่ฟังใหม่เบิ่งก่อนน่ะหล้า ถ้าบ่เว้าปากยากแท้ เอาจังซี่ซะแม่ เอาจังใดอีนาง ในเมื่อเจ้ามาแล้ว ข้อยกับเจ้าค่อยเว้าค่อยจากัน อย่าเว้าดังไทเฮือนอื่นสิได้ยิน เขาสิว่าข้อยบ่ดับบ่ดี ข้อยบ่ได้ถิ่มเจ้าเด้แม่ เอาจังซี่ มื้อนี้เจ้าได้มาแล้ว ข้อยก็บ่ว่าดอก เจ้ากลับไปซะแม่ กลับไปก่อน เอา แล้วก็เจ้าก็บ่ต้องมาอีก ถ้าข้อยอยู่เฮือนนั่นล่ะ ข้อยว่าง ข้อยสิไปแม่ ข้อยบ่ได้ถิ่มเจ้า บ่ได้ลืมเจ้า แต่ข้อยบ่ทันมีเวลา เจ้าเข้าใจไป เอาเวลาไปใส่เบิดลูกหล้า โอ้ย แต่ละมื้อแต่ละเว็นเจ้าก็เฮ็ดหยังเนี่ยเอ้ย เทิงเก็บเงินดอก เทิงนับเงินคนมาส่ง มื้อนี้เพิ่นก็มาส่งเงินดอกต้อง 200,000 300,000 แม่เอ้ย คันเงินหลายปานนั้น มึงคือบ่เอามาใส่กะตาหมากแม่จักหมื่นสองหมื่นแน่ลูกหล้า พอได้ซื้อหว่านซื้อยาแน่ เป็นหยังมามิดซีรีแท้ เว้าเป็นตะกูหันหลังหนีแท้ เว้าจังเว้าจะมาหนี จะบ่มีเงินติแม่ เอาสิมีจังใดลูกหล้าเอ้ย แม่สิเอาเงินมาตั้งแต่ไสเดี๋ยวนี้นั่น ข้าวก็บ่ทันได้ตกท้องพอปัน น้ำก็บ่ทันได้กินพอคันนี่ล่ะ แม่มาฮอดมาถึงเวลาจังซี่ ก็สิบ่ถามข่าวแม่ติว่ากินข้าวไปกินน้ำไปน่ะลูกหล้า แม่ตั้งจิตตั้งใจว่าสิมากินข้าวร่วมนำกับเจ้าซั่นเด้ล่ะ ข้าวอยู่ไสเหลือจักปั้นบ่ เอามาให้แม่กินกับใบบักขามก็ได้ล่ะ กินข้าวกับกล้วยจักหน่วยแม่ก็มีแฮงดอกลูกหล้า เว้าจังเว้านี่ข้าวก็บ่ทันกิน แม่ น เงินก็บ่มี แม่น แม่เอ้ย เจ้าย่างมาน่ะ จะผ่านไปแหงร้านค้า แม่เจ้าคือบ่กิน เอา บ่มีเงินสิแว่ได้จังไหนลูกหล้าเอ้ย จังสิเว้าแท้ เขาเจ้าเฮ็ดไว้ขาย บ่ได้เฮ็ดเป็นโรงทานเด้ลูกหล้า เงินก็บ่มี แม่น แม่เอ้ย เว้าเรื่องเงินนี่ข้อยบ่อึดบ่อยาก เว้าเรื่องเงินนี่ข้อยหลายโพดหลายกว่าหมู่ มีหลายโพด เมื่อกี้เขาก็มาส่งเงินดอก 200,000 300,000 แต่ว่าเงินน่ะมันเป็นชื่อของผัว แม่เอ้ย เอาชื่อของผู้ใดก็สิบ่พอเบิ่งแม่ได้ติลูกหล้าเอ้ย 5 บาท 10 บาท พอได้ซื้อแนวอยู่แนวกิน พอได้ซื้อหว่านซื้อยา ก็สิเบิ่งแม่บ่ได้ซั่นติลูกหล้า แม่มาฮอดมาถึงแล้ว เอาอย่าสิเว้านำลีนำไรลูกหล้า มาเอาเสื้อเอาผ้าแม่เข้าไปเก็บไว้ในเฮือนซะลูกหล้า แม่บ่ไปไสดอก มาแล้วก็สิอยู่นำเจ้านี่ล่ะอีนาง ว้าย หยุด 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 อ้าว อย่าเข้ามา อ้าว จังใดสิมาสุกแม่อยู่จังซี่ลูกหล้า ห่าแม่ล้มสิเฮ็ดจังใดลูกหล้า เอ้า ข้อยบอกว่าบ่ต้องเข้ามา ให้เจ้านี่กลับไปก่อน บอกยากหลาย ข้อยสิสุกใส่เคียงหัวล้มอีหลีเด้ เอ้า สิให้แม่ไปจังใด แม่ตั้งใจมาพอแฮงแล้วเด้อีหล้า ถ้าหิวข้าวก็ย่างไปนำทาง พุ้นไปขอกินนำพระบ้านกุดรอบก็ได้ ศาลาวัดเพิ่นก็มี เอา ค่ำปานนี้เพิ่นก็ล้างถ้วยล้างชามเมี้ยนมัดอัดหีเบิดแล้วตั๊วลูกหล้าเอ้ย เป็นเศรษฐีกะดอ แม่มาขอส่ำนี้จังสิจ่าเว้าให้ไล่หนี ให้แม่กลับคืนไปก่อนจังใด แม่มาฮอดมาถึงแล้วเด้ล่ะ บ่คิดเห็นคำสาบทสาบาน คำเว้าคำจากับแม่ตั้งแต่กี้ติอีหล้า เจ้าบ่ย้านเป็นบาปเป็นกรรม ย้านกรรมนำต้อง บาปสนองนำไหลติอีนาง ข้อยบ่ลืม บ่ได้ลืมเจ้า จังว่าข้อยเจ้านี่กลับไปก่อน ข้อยว่าง ข้อยสิไปหา สิเอาเงินเอาทองไปส่ง แต่ว่าเดี๋ยวนี้เงินก็บ่ได้อยู่นำข้อย มันมีโพด เงินหลายโพด แต่มันเป็นชื่อผัวข้อย ปู่ย่าข้อยก็เอาเข้าธนาคารไว้หมดแล้ว ให้เจ้ากลับไปก่อน ข้อยว่าง ข้อยสิไปหา บ่ได้ลืม ก็ยังว่า จังว่าบอกยากแท้ มันก็ความหมายอันเดียวกันนั่นล่ะลูกหล้าเอ้ย แม่มาหาแท้ๆ ตนเจ้าจังสิไล่หนีแท้ลูกหล้า บ่ได้ไล่ จังว่าบอกดีๆ เนี่ย บอกยาก สุกใส่เคียงหัวซะบ่ โอ้ย อย่าสิเฮ็ดไปทั่วปานนั้นหลายตั๊วลูกหล้า เว้าจังเว้าว่าจังว่า เจ้าสิบ่เลี้ยงบ่เบิ่งแม่อีหลีซะติลูกหล้า ให้แม่คืนเมือบ้านกลับเฮือนซานบ้านเก่าอีหลีตินาง ไป ไป อย่าบอกยากหลาย บ่น่าเลย ลูกที่แม่ฮักสุดอกสุดใจ ทุ่มเททั้งกายทั้งใจ พ่อก็บ่มี อดสมอดสาเลี้ยงลูกจนว่าใหญ่เป็นโพเป็นพาว บัดแม่มาหาแล้วจังบ่เป็นแก้วหน่วยคูณกะดอกกะเดี้ยแท้หล้า จังบ่ย้านเป็นบาปเป็นกรรมแท้ คำสาบทสาบานหมู่นั้นเจ้าลืมเบิดแล้วติลูกหลา บ่ได้ลืม บ่ได้ลืม ไปย่างไปนำทางไปเรื่อยๆ ขอนำพี่นำน้องนำทางไปเรื่อย มันค่ำก็นอนศาลาแดง นอนศาลาวัดไปเรื่อยๆ ก็ได้ดอกแม่ บัดนี้ เดี๋ยว อย่าเพิ่งบัดนี้ แม่นหยังลูกหลา กะตาหมากเอาไป กะตาหมาก เอา กะตาหมากก็อยู่นี่เนี่ยนางแม่ ถือไปนำ กระสอบปุ๋ยก็ถือไปนำ โอ้ย จั่งว่าแต่อีหลา บ่เบิ่งแม่ บ่เลี้ยงแม่อีหลีนี่ติอีนาง ผัวข่อยมาเห็น ปู่ย่าข่อยมาเห็นเจ้าว่าจั่งใด๋ เขาสิบ่ด่าข่อย ตีข่อย เตะข่อยติ เอา มาคือสิเห็นผัวดีกว่าแม่ แต่แม่นี่ตั๋วเลี้ยงเจ้ามา พาเจ้าใหญ่ พ่อตายหนีจากปะตั้งแต่น้อย คำมั่นสัญญาว่าได้ดิบได้ดีแล้ว แม่มาเพิ่งพาอาศัยส่ำนี้ มาสิเว้าไล่หนีแท้หลา อยากอายพ่อเฒ่าแม่เฒ่า อยากอายปู่อยากอายย่า อยากอายผัวซั่นติ แม่มาส่ำนี้น่ะลูกหลา คันแม่บ่ทุกข์แม่บ่ยาก แม่ก็บ่มารบกวนลูกรบกวนเต้าดอกอีหลา ให้เขา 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 อย่าให้ คนอื่นสิว่าข่อยไล่เจ้าหนีเว้ย เขาสิว่าข่อยตีเจ้า บ่ได้เห็นผัวดีกว่า แม่นั่นเห็นกันมาแต่ผลัดเกิด เห็นกันมาอยู่หมดปีหมดชาติ ผัวนี่หัวแต่พ้อ ข่อยก็ต้องฮักผัว ผัวต้องนอนนำผัวซุมื้อแหม คันข่อยฮู้ว่ามันเป็นจั่งซี้ ข่อยสิยุ้มรัดแต่มื้อออกพุ้นละแม่ใหญ่เอ้ย มาเลี้ยงบ่คุณกะดอกกะเดี้ยแท้อีหลา ไป อย่าเว้าโดน ผัวข่อยสิมาเห็น มันสิค่ำเดี๋ยวผัวข่อยสิมาเนี่ย บัดนี้มารดาเจ้าละ หัวใจบ่าวเอ้ย คือควายเน่าละ บอกลูกอ่อนดอกสาวสาว สาวสาก่อนดอกลูกหลา กูนะบ้างอย่ากระทำนะ มาลิกาเอ้ย อย่าเฮ็ดให้แม่นี่บวบซ้ำนะ คันกามเก่าสิมองสัวละ อันพระคุณ สะอึกสะอื้นเขา พุ้นไปไห้ดอกเคียงฮั้วพุ้น อย่ามาไห้ในเฮือน จะผู้ใดบอกมา มา อันพระคุณของบิดา และพระคุณมารดา ใหญ่กว่าดินดอกกาฟ้า กูจั่งซี้กูไปไว้บ้านพักคนชราพุ้น ไปหาปานนี้ แม่นี่เลี้ยงเจ้ามา เพียสิใหญ่เนาะปานนี้ล่ะ ร่างกายและชีวิต เอาไห้เขาสะอื้นเขา เดี๋ยวไทบ้านเขาสิมาเห็นดอก อีกทั้งร่างแม่ม่างโอ ลูกคำเอ้ย แม่นอันใดมาบันดลสิ่งหัวใจดอกลูกเจ้า สังหาเลี้ยงดอกกอดเอื้องละ ฟังแต่คำของผัวเจ้าสิเสียดอกแม่เลี้ยงละ คือเปิ้นอ่านนิทานไข ผัวของเจ้าเขาเป็นไผ มาคือสองน้องหอมฮัก ก็แม่เคียงผู้เคยเลี้ยง ผัวข่อยให้ข่อยทุกอย่างเนาะ ผัวนอนนำซุมื้อแหม ลูกคำเอ้ย เฮ็ดเบิ่งเปียงดอกยังเท้า อันกายาพร้อมหนังเนื้อ ไผดีน้องเป็นผู้แต่งละ หากบ่มีบ่ปุ่นแปลง เจ้าจะดอกได้ตีดอกตอนนี้ไอ้คิดดู เว้าขึ้นแล้วมาทวงบุญทวงคุณ บอกว่าเมียกับเมีย เมีย คักละเด้อ พ่อปานแอว และ ำถืกยากคอ แม่ใหญ่เอ้ย ครอบความหิวเอากาดอละ จึงได้จ้องเนาะหันหลังละ น้ำตาพา ตาย อย่ามาไห้อยู่เฮือนข่อย มันสิมาตายใส่เฮือนข่อยเนี่ย มันยากอีกละ น้ำตาพังบาดเจ็บตัว เป็นเพราะความน้อยหิวน้อย บอกเมียซื่อๆ ก็ฮ้องก็ไห้ ข้าวจักปานน้ำจักขัน เจ้าก็สิบ่กล้าทานให้แม่ กิน โอ้ย ข้าวก็บ่ทันได้นึ่ง บ่ทันได้นึ่งข้าวนั่นน่ะ พุ้นไปขอเอาข้างหน้า น้ำตาของปนความเศร้าละ ฟื้นกายเอ้ย ลุกขึ้นนั่ง ลุกขึ้นนั่ง เอ้ย ล้มแน่นี่ มาทำท่าล้มอยู่นี่ สุกใส่อีหลีได้ล่ะ ลูกคำเอ้ย จึงไทยเรือมาฮอดฝั่งละ เหยียบหัวเรือกระโดดเข็นบ่เถิงตามตะฟังชนนะ แม่เลี้ยงไก่เนาะบากจนนะ จนว่าใหญ่ ลูกจนว่าใหญ่ ดอกมันพีโลดบ่มีเนาะดีหยัง คอกไก่กินดอกพอแล้วล่ะ ลูกคำเอ้ยคำแก้ว มองบ่เห็นบ่มีค่านะ อ้าว มามีหลายดอกบ่เผ็ด แต่มานั้นเอาบ่เผ็ดละ เห็นกับตาละเขานี่ ย่าเลี้ยงไก่ บ่มีขันละ แม่ใหญ่เอ้ย เพราะว่ามันบ่เห็นคน ค่าข้าวสารที่เอาเลี้ยง เพียงพอได้ แม่ก็หาเอามาให้ นั่น ค่ารถเพิ่นเอามาให้แล้ว ไป ฝากผู้อยู่ใกล้ๆ มานำแน่เด้ออีแม่เอ้ย ลูกคำเอ้ย เพียงพอได้ แม่ก็อาศัยขันหายละ อาศัยมันนอกอันละสองนะ แม่ปลูกป่าดอกผางดง เพื่อประสงค์ดอกปลูกไม้ดอกแต่งเต้าไว้เพื่อกินละ ทอฮูกดำดอกผ้าสีละ กะวางเพิงให้มันสวย แต่กลับสวย ถืกหนูกัดฮูกไม้จนเหมิดเกลี้ยงนะ เลี้ยงลูกมา ยายหวังเพิงละ ยามเจ็บเป็นนอกไข้ป่วย ได้ป่วยหัวกระดูกกลาง เวลาบางดอกเจ็บขานนะ บัดนี้เนาะตกบ่อนบ้านลูกมาอันไอ้ขออม ผอมจนสุบ บ่มีหยังกระดูกหนังดอกเศษเนื้อ เพลียจนตายดอกตาตานนะ หายใจตานจนปากฟ้าว คำเอ้ย โอ้ย ตายใส่เฮียนกูซะได้เนาะ มาบอกยากบอกมึนแท้ โอ้ คำเอ้ย อ้าปากขึ้นว่าสิกล่าว สองหลังละ ยายเฒ่า นอตังมัง ปันมากคัง อยู่ข้าคอหักละเด้อ แม่ยายจันได้นางหันดอกใจทอนละ แม่ยายเอ้ย อ่อนตอนดี อ่อนตอนอายละ เข้าจากน้ำ บ่ทันได้กินดอกสิ้นตอนนะ หวังมากินความลูกอ่อน บ่ได้กินดอกทอก้อย คันไปจ่อยบ่อิ่มน้ำ คิดบ่ถึงน้อยอีกตามนะ ว่าสิพลาดเป็นหนสอง ลูกบ่เลี้ยงแล้วแม่ใหญ่เอ้ย เอาข่อยไปเบิ่งนำแน่เด้อ คันมาขอเข้าทั้งบ้านมุ่นนาคก็ได้แม่ใหญ่ บอกยากแท้ เว้ามาเหลียวเบิ่งหน้านี่ ขนของไป ลูกคำเอ้ย แม่นี่น้อง เกียดบ่ถึงดอกอีกสามละ ว่าสิพลาดดอกคนสอง พี่บ่มองน้องบ่สน จังแม่นสนละวนหายนะ โยมผู้ฟังทางไทยละ นั่งอยู่นี่ ลูกไผน้อ เป็นคือลูกเมียจันที่มาดอกมีบ่น้อ สิมีเจ้าผู้เดียวแล้วหน้ายากหน้ามึนอยู่เนี่ย ลูกที่เมียดอกลืม พ่อมีบ่น้อ นั่งอยู่นี่ อดร้องสิให้เบิ่งดูแม่ใหญ่เอ้ย ลูกของยายจันที่มา มันจังแม่นดอกบ่รู้ละ บ่ดูเมียกับใส่หัว หัวอาใส่กะเอ้ยเมีย คิดบ่ถึงในโรงห้องละ บ่มีของ บ่มีข้าว สิเอาใส่ประทังคีบ คุณโยมเอ้ย หรือโยมพ่อ ดอกโยมแม่นั่งอยู่นี่ สงสารข่อยกะปอนมา คุณขอเอาโลด ย่างขอไปนำทาง บอกถ่าอยู่เฮียนก็บ่ไปนี่ล่ะ ลาก่อนเด้อ เจ้าผัวผัวคันดอกฟ้า เจ้าผู้ข้าดอกควันสวม ที่เกียกถมอยู่คือควาย บ่อวยมาให้นางลางละ ขอเดินทางผู้ละเสละ ดวงตาเวนผู้ละหน่วยละ ตักกินน้ำผู้ละป่วย กินกล้วยผู้ละเครือ ว่าเมียลาก่อนเด้อ เจ้าสิมาลาหยัง มันสมควรไปแต่โดนแล้วสิมาลาอินลาอ้อยอยู่นี่ สิไปก็ไป หน้าข่อยสวยๆ แล้วสิเหี่ยวหมด มาซีเรียสกับเจ้าอยู่เนี่ย ลูกคำเอ้ย เจ้าผู้แก้วดอกยอดฟ้า เจ้าผู้ข้าดอกคำแสน แม่นสิจนหรือทนทุกข์ บ่อวยมาให้นางเลี้ยงละ ก็ให้เอื้องเอื้องเหลียละ ดอกคือแสงมณียอด แม่บ่โกรธพวกหมู่เจ้า คันท้อน้อยท้อเม็ดงา ลูกคำเอ้ย ให้มีสุขดอกล้นฟ้า เจ้าผู้ข้าดอกควันสมนะ สิเกียกตัวละกะคือควายพวก ตายกะตามเดียวละ ก็ไปตามเนาะแถวบ้านละ เมืองตาคำต่อบ้านเก่า ไปตามถิ่นของ ข่อยติ สาธุเด้อ ให้เจริญคือเจ้าว่าได้แม่ เจริญ เจริญขึ้นเด้อหล่า แม่บ่โทษลูกโทษเต้าดอก ถือว่าเวรแต่คราวหลัง ถือว่ากรรมแต่คราวกี้ แม่ขอหนีไปตายหน้า เอาหมูหมาดอกเป็นหมู่ ลูกบ่ล่ำ ลูกบ่ดู ลูกบ่เกลีย ลูกบ่เลี้ยง ยันเปียงข้าวตอนปลา แม่ก็บ่อยู่ให้ลูกให้เต้าหนักอกหนักใจดอกอีหล่า ให้เจ้าเจริญเจริญเด้อลูกหลาน ไป บ่ต้องมาเหลียวเบิ่งหน้าอยู่นี่ ขนของไปนำ ตาหมากก็ไปนำกับถุงปุ๋ยนั่น จะอีหยังบ่ลุ่มพุ่มพวกดำก็ดำ เอาหนีลงเฮียนไป แม่ใหญ่เอ้ย เว้าได้เพียงดอกส่ำนี้ ก้มหน้าย่างไปตามทาง ขอทานกินปะทังหิว บาดเมื่อจีดอกมีเมียนนะ เฮียนได้ดีเพิ่นกายละ พอเงินคำก็ได้ปอ ทั้งเสื้อผ้าดอกอาภรณ์ เจริญพรทุกๆ ท่าน กันทานแล้วให้อยู่ดีทุกคนเด้อพ่อใหญ่แม่ใหญ่เอ้ย ไป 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 อ้าว หมู่เจ้าทานไปแล้วดอกจังสีละ เกิดชาติใดให้ถึงสุข อย่ามาจมดอกขาวาง คือดังแม่ใหญ่จันทิมากันเดียวนี้ละ มีลูกดีขอให้ดีดอกดีล้นละ ลูกหลายคน ให้เว้าง่ายเด้อพ่อเด้อ เด้อแม่เด้อ อย่ามาเป็นลูกยายจันทิมา แม่มาหากะบ่เลี้ยง คือคำเว้าดอกกล่าวไขละ อย่าเลี้ยงไก่ดอกเอาไว้ โตใหญ่บ่มีค่าละ แม่ใหญ่เอ้ย อัศจรรย์ดอกเดนอ โลดบ่มีโตขันนองละ พูดตามของแม่เพียรเลี้ยงละ ดูแลลูกทั้งสอง จนว่าใหญ่เลยบ่เอาดอกใจใส่ แม่มาบัดไล่เตรียมบ่จาเลี้ยงบัดไล่เนียนนะ อ้าว ฟังเทศนาดอกมื้อนี้ละ ในท้องเรื่องปริศนายายโศกา มีแต่อกทุกข์ระทมดอกทั้งเศร้านะ เดินทางไกลยายจันทิมากะลา อีกโลกภัยกะแทรกซ้อนนอนตายแล้วละ อยู่ผู้เดียวนั่นละเด้อละ ศรัทธาเอ้ย โอ้ เป็นจั่งใดล่ะโยมเจ้า หนักหรือเบา ซุมเจ้าว่า ฟังนิทานปริศนาเปิดกระจ่างออกแล้ว โยมคงฮู้ทั่วกัน ย่าเลี้ยงไก่บ่มีโตขันนั้น กะเผยมาแล้วลูกสองคนบ่มีไผสิเลี้ยงแม่ จนลาวเฒ่าลาวแก่ ตายบ่มีญาติพี่น้อง เผาเก็บเมี้ยนกระดูกหนัง ส่วนว่าโสรัตตา กับทั้งมัลลิกาผู้ที่ลืมมารดาแก้ว ท่านเศรษฐีซอมดูแล้ว คุณความดีบ่มีอยู่ เป็นลูกอกตัญญูเลี้ยงพ่อแม่บ่ได้ บ่มีให้ดอกอยู่นำ ขับหนีจากถิ่นกำขงเขตภูมิสถาน จักสิทรมานทุกข์ส่ำใดให้ฟังบัน โสระตะลูกชายนั้น ถืกไล่หนีให้พ้นคนบ่เล่าหัวซา แม้แต่หมาก็ยังเมินทั้งฝ่ายเมียประจันเย้ย เขยบ่ดีพ่อเฒ่าฮ้ายบ่สมชายลือซา แม่มาหาก็บ่เว้าบ่เอาเข้าฮ่วมเฮือน รีบหนีไปมันสิเปื้อน เดินลงเฮือนแต่เพียงห่าง คุณโยมเอ๋ย โสระตะได้หนีไปคนกำ ไปตามกรรมเจ้าของก่อ ต้องขาดแม่ขาดพ่อ ถืกไล่หนีจากบ้านบ่พานพ้อดอกหมู่คน บัดนี้ขอกล่าวย้อนถึงลูกสาวหล่าสาวมัลลิกา ก็ถืกพ่อปู่กับแม่ย่าพร้อมทั้งผัว ไล่หนีออกจากบ้านว่าเป็นคนบ่ดับบ่ดี แม่มาหาก็บ่เลี้ยง แม่มาหาก็ไล่หนี ก็เลยถืกพ่อปู่ถืกแม่ย่าถืกผัวนี่ไล่หนีใหญ่เอ้ย ทรัพย์สมบัติก็บ่ให้ติดตัวไป เหลือแต่เสื้อผ้าคาคิง บัดนี้ นางมัลลิกาสิจ๋าต้านว่าจั่งใด ฟังเจ้มัลลิกาเศรษฐีใหญ่เพิ่นสิเว้าใหญ่เอ้ย ใหญ่เอ้ย ทุกข์แล้ว เป็นคนทุกข์ ถืกผัวไล่หนีใหญ่เอ้ย พ่อปู่กับแม่ย่าก็ไล่ข่อยหนี ว่าข่อยบ่ดับบ่ดี ว่าข่อยไล่แม่หนีพะนะ ผัวก็บ่สมฮักสมแพง บัดตอนพาข่อยมานะ ว่าสิเลี้ยงสิเกีย ว่าสิบ่ถิ่มบ่ปา ว่าสิดูแลจั่งดี บัดฮอดมื้อมาคือปล่อยข่อยถิ่มจั่งซี้ใหญ่เอ้ย ทุกข์เป็นคนทุกข์แล้ว เหลือแต่เสื้อผ้าคาคิง เงินก็บ่มีจักบาทใหญ่เอ้ย ข้าวข่อยก็บ่ได้กินแต่มื้อวานนี่ ข่อยหิวข้าว ขอเงินซื้อข้าวกินแหน่ ขอแหน่ใหญ่เอ้ย บ่ได้ซื้อข้าวกิน ขอแหน่ ขอแหน่ บ่มีเงินจักบาท ผัวบ่ให้มา เขาว่าข่อยบ่ดับบ่ดีใหญ่เอ้ย นี่ล่ะผู้ชาย บัดนั้นว่าฮักเฮา ฮักเฮา มาถิ่มเฮานี่บ่ ก็ว่าบัดนั้นว่าฮักนาง ฮักนาง บ่ฮอดกลางทางเอานางแหลกคู่ มันก็สิจั่งซี้ล่ะเนาะใหญ่เนาะ ใส่ว่าสิบ่ถิ่มกัน สิคือเพลงเขาว่าล่ะเนาะแม่เนาะ โอ๊ย แต่กี้ผู้ใดก็เอิ้นเจ้ เอิ้นเจ้ใหญ่เอ้ย บัดซุมื้อเหลือแต่เสื้อผ้าคาคิง ย่างไปนำทางหิวข้าวก็หิว ฮ้อนก็ฮ้อน ไปไสเขาก็เอิ้นแต่ข่อยอีผีบ้าพะนะ บ่เอิ้นข่อยมัลลิกาจ้า อยากเอิ้นแต่อีผีบ้า อีผีบ้า เด็กน้อยก็เอิ้นข่อยอีผีบ้า วันธรรมดาก็ไคอยู่ดอกใหญ่เอ้ย วันพระเทิงย่างเทิงเล่น เขาว่าข่อยผีบ้า ข้าวก็บ่ได้กิน ข่อยหิวข้าว ขอเงินซื้อข้าวกินแหน่ ใหญ่เอ้ย เป็นคนทุกข์คนยาก คันแม่นทั้งร้อยเอ็ดขอเงิน เขาว่าขอแหน่ ขอแหน่เด้ เขาว่าจั่งใดวะติ เจ้าบ่ให้ข้อยกะบ่หนี ตายเป็นผีกะสินำมาหลอก ออกจากบ้านกะสิหว่านดินน้ำ จกซะเด้อ จก จกซะละเด้อ จกมาแล้วก็เอาไว้คือเก่า ขอแหน่ใหญ่เอ้ย พอได้ซื้อข้าวซื้อน้ำกินก็หิวข้าว มื้อหนึ่งใหญ่เอ้ย ย่างนำทางไปแดดฮ้อนๆ ย่างไปทางพุ้นละ ฮอดซอย ทางบ้านแม่กำนันใหญ่เอ้ย หมากะหลายหลาย จะมาเลี้ยงหมาหลายแท้ หมานี่สากลากมายิงเข่าแขวใส่ข่อยใหญ่เอ้ย แต่หมามันเก่า หมามันว่าข่อย ว่าจั่งใดวะติ อัง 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 พะนะ หมามันว่าข่อยเป็นแม่ฮ้าง มันคือฮู้ว่าข่อยเป็นแม่ฮ้างหมู่เจ้าว่า โอ๊ย ข่อยคิดฮอดอีแม่ข่อยใหญ่เอ้ย ป่านนี้แม่ข่อยสิไปอยู่ทางใด ข่อยสินำหาแม่ข่อย หมู่เจ้าเห็นแม่ข่อยบ่ใหญ่เอ้ย อ้ายข่อยก็อยู่ทางใดบุ อ้ายโสระตะ หมู่เจ้าเห็นบ่ ข่อยสิไปนำหาทางใดหมู่เจ้าว่า แดดก็ฮ้อน เงินก็บ่มี สิฮอดข่อยบ่น้อ พี่น้อง ลาวสิฮอดข่อยบ่บุ โอ้ย สาธุ ฮอดอยู่ เจ้าร่ำเจ้ารวยเด้อแม่เด้อ ผู้ใดบ่ทันมาก็มาเด้อ บ่มีก็ยืมกันเอา วันพระหน้าจั่งคืน หวังเสีย ให้กูยืมแหน่ วันพระจำศีลพ้อกัน กูสิคืนดอก หวังเสีย โอ้ย สิไปนำหาแม่ก่อนใหญ่เอ้ย จะลาไปอยู่ทางใด จะได้กินข้าวกินน้ำ ลาวมาหาข่อย ข่อยไล่ลาวหนีส่ำหมูส่ำหมา ข่อยเรื่องว่าดีใหญ่เอ้ย ข่อยเบ๋คือวะ ข่อยละคิดฮอดแม่ข่อยปานนี้ แล้วสิไปตกระกำลำบากทางใด อ้ายโสก็บ่ส่งข่าวส่งคราว จะลาวไปทางใดใหญ่เอ้ย เอ้ย สาธุเด้อแม่เด้อ เหรียญบาทข่อยก็บ่ฮีดอก ข่อยเอาคือเก่านั่นแหละ มาอีกเด้อแม่เด้อ หลวงพ่อลาวว่ามีอยู่ก็ไปให้เจ้าไปเด้อ ลาวว่าข่อยไล่แม่หนี บัดนี้นา ตกบ่อนทอนสิฮู้ตอนปริศนา มัลลิกาได้มาคงมังมูลอยู่ทั้งเพียงนา ตอนนี้สามีฮู้ความจริงเอ้ย หมดทุกสิ่ง มัลลิกานั้นเป็นหญิงที่สามัญชั่วสามองหา ข้าก็บ่ควร ละโอ้ผัวฮู้ครบถ้วนบ่อวนค่าแนวใด ให้อาศัยได้มีสุขกะเล่าลืมตระกูลซ้ำ จำให้หนีน้องไกลหน้า อย่าเอามา จำให้หนีน้องไกลหน้า อย่าเอามาไว้เป็นคู่ ผัวให้ผัวดอกไร้ซ้ำทั้งจำห่างดอกอ้างมี บ่คิดเห็นตังแต่กี้มีสุขหอมนอนเตียงน้อผัวเอ้ย ละเคยร่วมยังเคียงหมอน บ่มีทางสิเอาไว้นา ใจของนาง ใจของนางมันแสนเศร้า คิดเห็นเขาแม่สอนสั่งเด้นอ โอ้ย คิดเห็นแต่เขาหลัง เคยสัญญากับแม่ไว้ ดอกเขาครั้งก่อนสิมา ใส่ลงโลดแม่เอ้ย ใส่เหมิดนั่นล่ะ มันยังบ่ได้ย่างดู โอ้ย คิดเห็นแต่เขาหลัง เคยสัญญากับแม่ไว้ ดอกเขาครั้งก่อนสิมา ลาวใส่เหมิด ลาวแหลก ลาวแหลกก่อน แม่มาหากับบ่กล้ายอมรับให้อาศัย ถือว่าโตไผมันบ่มันต้องคือความเอานา ละคิดเห็นเด้อ คิดเห็นความแม่ยายเฒ่า ตอนลาวตาฮ้องเอิ้นใส่ ข้อยกะบ่เหลียวหลัง หันไปเบิ่งอีกซ้ำ บัดกำต้องจังอำอ่อนโนเมียโน นี่ล่ะโนเพิ่นว่า กรรมสะท้อนบ่หอนอยู่รอโดน โตเป็นคนกระทำผิด คิดบ่เห็นพระคุณแก้วนา ละแนวว่ามีสุขยิ่ง ลืมความจริงว่าโตนั้นตระกูลต่ำ คุณพ่อแม่ข้อยกะบ่คิดนำ จำให้นี่ดอกหังอาจจะเว้าบ่แม่นของน้องแม่น้อง ละแม่นางเอ๋ย ลูกทำบ่ถูกต้องตามฮีตประเพณี มีบ่หนอคุณโยม ผู้นั่งฟังอยู่แถวนี้นะ คงบ่มีละเนาะท่าน ซุมลูกหลานของพ่อใหญ่ แม่มาหากะขับไล่ เฮ็ดคือฉันมื้อนี้อับปีแท้ดอกหลายคนละไม่ดี สาธุได้แม่เอ้ย ไปฮอดใสแล้วบุเนี่ย แฮงเว้าไปพันแฮงวุ่น คุณของแม่ขนานับ สำหรับมัลลิกานางบ่ได้แทนพระคุณท่านนะ หลักการลงเฮือนเทปิดนา ปากข้าเคียงบ่ตุ้มโฮมพี่น้องเอ้ย โอ้ย คิดไปมากะว่าสมน้ำหน้าแนวเป็นบ้าตั้งแต่ตัว ได้มาอยู่โกโกสะใภ้ใหญ่ของคนรวย สั่งมาสวยตกอับบ่นับคุณผู้เพียรเลี้ยงนะ เสียงบ่มีเหมิดยามโก อ้ายโสเอ้ย อ้ายสิอยู่จั่งใดน้อ ละอ้ายสิฮู้จักบ่ มัลลิกาผู้น้องเหมิดหม่องสิเอิง อยู่บ่ได้ดอกแม่ป้ามันอายหมู่ฝูงชน คนบ่ดีดอกคือฉัน แม่นอยู่ไปกะเหมิดข้างนะ ฉันสิขอลาแล้วไปตามแนวตามวาง ย่างไปตามหนทาง บาปของตัวก็ไว้ไปหาไถ่แม่เจ้าของ ข้อยเห็นแม่ข้อยบ่ใหญ่เอ้ย ข้อยย่างหาลาวจนข้อยล้าหมดแล้ว จะลาวไปอยู่ทางใดใหญ่เอ้ย เห็นลาวบอกว่าข้อยถามหาเด้อ บอกแน่เด้อ บอกแน่เด้อพี่น้อง ไผเจอแม่จันทิมา บอกว่าลูกนี่ตามหา สิตอบแทนพระคุณท่านนะ ละบ้านเก่าไปมาแล้ว บ่เห็นแววแก้วแม่ย่า ละแม่นางเอ้ย ละผู้ฟังเอ้ย โยมผู้ใดเห็นแน่ แม่จันทิมา ผู้เฒ่าเฒ่าเล่าไปแท้ว่าที่ใด มัลลิกาบ่อยากให้เป็นคือไก่น้อบ่ขัน ฉันอยากขอแทนคุณเด้อ ทุนผู้เพียรเลี้ยง เสียงบ่มีสิขันจอ ว่าโอ้น้อแก้วแม่ย่า เลี้ยงไก่ไว้คันนั้น หน้าตกหันทากบ่มีนะ เอาละเนาะ ตอนนี้ก็ถึงเขตนิทธิตา อาตมาทั้งสามฝากตอนธรรมดอกเอาไว้นะ ผิดพลาดไปอภัยทอนนะ ห้าบทก่อนบ่เข้าท่า พ่อกวีเพิ่นจะหัดมา ฝากศรัทธากันพี่น้อง ให้ฟังแล้ว ให้เห็นต้อง โอ้ย เนาะ บัดนี้ กันในนิทานดอกต่อไปดอกภายหน้า คันโยมพ่อดอกโยมแม่ คันมีการดอกมีงานดอกทางหน้า จั่งไปนิมนต์เจ้าอรหันต์ทั้งสามองค์มาแสดงอีกเทื่อใหม่ละ เด้อพ่อเด้อ เด้อแม่เด้อ ในมื้อนี้ขอลาไลจากญาติโยมพี่น้องกันไปแล้วให้อยู่ดีละ เอาก่อนสิไปดอกว่านั้น จันช่วยดอกพรให้ศรัทธาไทยทุกทุกท่านละ เด้อพ่อเด้อ เด้อแม่เด้อ ผู้มากินดอกมาทาน แถมสมภารมื้อนี้ศรัทธาเจ้าให้อยู่ดี โยมพ่อดอกโยมแม่นั่งอยู่นี่ละ คันหมู่เจ้าเฮ็ดไฮ่ก็ได้แต่งไว้นาเด้อพ่อเด้อ เด้อแม่เด้อ คันหมู่เจ้าเฮ็ดนาก็ให้ได้หมานข้าว ปีละ 2-3 พันนาเจ้ากูโตทองละ เด้อพ่อเด้อ เด้อแม่เด้อ คำว่าแล้งดอกแลท่วมดอกนาเจ้าก็อย่ามี คันโยมพ่อดอกโยมแม่เกี่ยวก็เดียวจั่งซี้ก็ได้พอเหมา เกี่ยวเหง้าเดียวก็ได้ข้าวเป็นกะตา พุ้นเด้อ คันโยมพ่อดอกโยมแม่เกี่ยวเบิดไฮ่ดอกเบิดนา ได้ปีละ 7-8 เล้า ได้ข้าวปีละ 7-8 เล้า ได้ขายข้าวซื้อเครื่องบินขี่เล่นคือหลวงปู่เณรคำพุ้นเด้อ พ่อใหญ่แม่ใหญ่นะ เจ้าว่าสาธุเด้อ โยมพ่อดอกโยมแม่ ผู้มากินมาทานแถมสมภารดอกมื้อนี้นะ ทานบาทหนึ่งให้ไหลคืนเอาเป็น 10 เด้อพ่อเด้อ ผู้ที่ทาน 20 ให้หลั่งคืนดอกเป็น 100 ละ ผู้ที่ทานเอาเป็น 100 ให้ไหลคืนเป็นแสนดอกล้านโกฏิ โทษอย่าพานมันอย่าต้อง ศรัทธาเจ้าให้อยู่ดีนะ โยมพ่อดอกโยมแม่ ผู้ที่ทานมื้อนี้ คันเบี้ยบาทเหรียญสตางค์ ก็ให้สมโนนึกดอกดังใจดอกหมายแมงละ มื้อแลงเด้อกลับไปนอนอยู่ในบ้าน ก็ให้ฝันเห็นเลขสามโตแดงๆ ดอกมาเข้าในความฝันสีแดงแดงละ เด้อพ่อเด้อ เด้อแม่เด้อ เห็นเป็นโตโค้งโยง เห็นเป็นโตโค้งโยง คันถืกแล้วเอาใบแบงค์ยัดเสียนอนทุกผู้ทุกคนพุ้นเด้อ พ่อใหญ่แม่ใหญ่เอ้ยละ ฝันเอาไผเอามันเด้อ มื้อแลงแม่ใหญ่ ทาละโลดเด้อพ่อเด้อ ทานโลดเด้อแม่เด้อ คันเจ้าทานวันนี้ วันนี้ทานไปสิหมดโศก เจ้าสิได้มีโชค เงินหมื่นเงินแสน ถือว่าความขาดแคลนก็บ่มีคือหมู่ มวลพยากะแม่นในหมู่ในเนื้อในกาย ก็สิห่างสิหายหนีไปหายสว่าง การกินทานก็บ่ต้องเป็นห่วงสิเบิดน้อยเบิดหลาย เฮาบ่แม่นคุณนายผู้ละบาท 2 บาท สาธุเด้อ โอดเฮ็ดทานเนาะเหรียญ 5 ให้งูมาเป็นใบละ เด้อพ่อเด้อ เด้อแม่เด้อ พ่อที่ทานใบนี้ให้เกิดมีฮอดร้อย เงินเจ้าแก่นกระเป๋า อย่าได้ทุกข์อย่าได้เศร้า ให้มีแต่ดอกความสุข ซื่อว่าโรคาทุกขยาจะมีดอกมาไกลละ ซื่อว่าความเนาะเป็นไข้ว่าได้ไปพยาธิอย่าสิมาเบียดต้อง ศรัทธาทานให้อยู่ดีละ เอาละในตอนนี้เอวังที่ไว้นี่ก่อน กะสิขอพักผ่อนไว้แต่เพียงแค่นี้ดอกหลานล่าสิสั่งลานะ โทษหาเด้อ จำเบอร์อาตมาได้บ่ล่ะ จำได้บ่นอ 0846000093 โปรดฟังอีกครั้ง พูดมาว่าคือแท้เนาะแม่ใหญ่เนาะ 0846000093 ละ คันโยมพ่อดอกโยมแม่บ้านมุนนาค คันมีงานทางหน้า จั่งไปนิมนต์มาแสดงอีกเทื่อใหม่เด้อพ่อเด้อ เด้อแม่เด้อ มื้อนี้ขอลาไลจากญาติโยมพี่น้องกันไปแล้วให้อยู่ดีละ ให้โยมพ่อดอกโยมแม่นั่งอยู่นี่ มีแต่ดอกความสุข ชื่อว่าโรคาทุกข์กะอย่าจะมีดอกมาใกล้ ชื่อว่าความเนาะเป็นไข้ว่าได้ภัยพยาธิจะสิมาเบียดต้อง ศรัทธาท่านให้อยู่ดี ให้ถืกลอตเตอรี่รางวัลที่ 1 เด้อพ่อเด้อ เด้อแม่เด้อ ผู้สาธุเอากะซื้อเสี่ยงนำเพิ่นจักเทื่อนี่ล่ะ สาธุนำหมู่ซื่อๆ แนวบ่ซื้อจักเทื่อมันก็บ่ได้เด้เนาะแม่ใหญ่เนาะ นั่งอยู่นี่ถืกลอตเตอรี่รางวัลที่ 1 เด้อพ่อเด้อ เด้อแม่เด้อ ผู้ฟังเสียงเจ้าหัวล้านจารย์พนมรัตน์ได้กล่าวพาดอกที่ตาละ อาวาสานดอกลงไว้เทศนาคงหน้าที่ ยุติการแสดงพระธรรมเทศนาไว้แต่เพียงเนาะแค่นี้พอดีแล้ว สิตาวลาลันละเด้อละศรัทธา โอ้ละอยู่ดีมีแฮง ครัวสู่คนเด้อ นั่นแล้ว เอวัง สาธุ พุทธาสุโพธิตา สาธุ ความตรัสรู้ดีจริงของพระพุทธเจ้า สาธุ